ลาดดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาอยู่สามเจ๊าสามคืนตวยกั๋นเน่อ วันผัดวันนี้เนาะ วันศุกร์ วันเสาร์ ศรัทธาญาติโยมตื่นมาก็ฟังกั๋นไป ตุ๊ลุงก็มา ปิ้นกู้ปิ้นกีมเนาะ ปิ้นเปิ้นตี้เปิ้นนอนบ่หลับ อี่ป้ออี่แม่ตี้เปิ้นนอนบ่หลับ กระส่ายกระสับเนาะ ก็มาฟัง คลายเครียด หายกุ้ม หายตุ๊กข์ หายโศกไปน่ะ ศรัทธาเนาะ ปิ้นกู้ปิ้นกีมกั๋นเน่อ ในท่ามกลางฝนตกปอยๆ เนี่ย ศรัทธานะ ก็วันนี้มาปบมาปะกั๋นแล้ว เปื้อบ่หื้อขาดแคลนเสียเวล่ำเวลา กะเดี่ยวตุ๊ลุงก็จะได้ตั๊กตายตังสถานีเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋น ถ้ามีเปิ้นกดไลก์ ก็เกี่ยวสัญญาณไป เฮาก็บ่ได้ยินกั๋นนะ ศรัทธาเนาะ อ้าว เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคล ตุ๊ลุงจะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม ไหว้พระพร้อมกั๋นไปเลย อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยัสสุ จยมังคะเล อปาราจิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพพุทธานัง อากัปปโต ปโมทติ สุนักขัตตัง สุมังคะลัง สุปภาตัง สุหุตติตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตะเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นเบื้องต้นเนาะ ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าประพฤติวัตรปฏิบัติธรรมนะ อยู่กับวัดกะวามีสง่าราศี ทอดนะ สืบทอดพระศาสนากั๋นไปปิ๊นชงปิ๊นชงเนาะ แล้วก็ขอหื้อได้ปิ๊นเนื้อนาบุญศรัทธาญาติโยมได้มาสักการะปู๋จากราบไหว้นะ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเปิ้นตุ๊กอกตุ๊กใจ๋ก็มาปึงวัดปึงวานะ วัดเป๋นศูนย์รวมจิตใจ๋ ศรัทธาญาติโยมตังหลาย ก็ขอว่าจะไปห่างวัดห่างวาเนาะ ปี๋นี้เปิ้นก็ปลดล็อกปลดหยังต่างๆ เปิ้นก็ว่าไปวัดไปวาได้ อาบน้ำฟังธรรม ใส่บาตรหยาดปกกั๋นนะ จ๋ำศีลภาวนาไปนอนวัดกั๋นเนาะ คืนเก่าคืนหลังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ เอา ก่อนอื่นนั้นก็เดี๋ยว ตุ๊ลุงก็ขอขอบคุณตัง ขอศรัทธาญาติโยมเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้าก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะ กิ๋นข้าวลำกิ๋นน้ำลงนะ แล้วขอส่งก๋ำลังใจ๋ ปิ๊นอธิษฐานจิตแผ่เมตต๋าไปหาอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ อยู่ติดตั่งติดเต๊งก็เอาวิทยุปิ๊นกู้ปิ๊นกีมลงเนาะ ขอปิ๊นก๋ำลังใจ๋หื้อหนักๆ นะ แล้วก็ลูกหลานตันเต้าป้อก๊านายขาย หรือว่าจะออกบ้านออกเมือง สตาร์ทสติก่อนสตาร์ท เดินทางแคล้วคลาดปลอดภัยเนาะ นะ ทั้งขาไปและขากลับ ก็ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายองในช่วงเวลาตี 3 เถิง 5 โมง ก็มีดังต่อไปนี้เนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม จากวัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตังฝายหินก็องค์ขะหลงในเมืองก็ฟังกั๋นไปในโลงเนาะ ฝนตกสีๆ ต้า ขอบคุณสถานีวิทยุคลื่นของคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม นะ ตุ๊ปี้เจริญนี่ก็เปิ้นอยู่วัดพระธาตุศรีมหาโพธิ์นะ ต ตโปธารามนะ วัดพระธาตุม่อนปิ่นนี่เนาะ ตำบลโป่งน้ำฮ้อน อำเภอฝาง เปิ้นก็ควบคุมตังวิทยุโตย ใจ๋ใส่ดูแลกั๋น ตึงตุ๊ปีโจ้ หรือว่าตุ๊ปีพระอมรเทพนะ อุปสันโต ก็จ้วยกั๋นผ่อก้อยดูแล เพราะว่าตางเมืองฝางเปิ้นก็ฟังกั๋นตึงสามอำเภอเนาะ แม่อาย ไชยปราการ เมืองฝางนี่ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์เน่อ คืนนี้ก็ดังไปไก๋เนี่ย คุณรุจิสมบัติ เงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมนิตนะ เจ้าอาวาส และก็ท่านชวลิต ชยวังโส พระเจ้าหน้าที่ของเฮาลิงก์สัญญาณไปแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มนะ จังหวัดเจียงใหม่ วัดบุพาราม ตำบลช่างเครื่อง FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อใหญ่ท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย อันนี้พระเจ้าหน้าที่ลิงก์สัญญาณ ปี้น้องตางแม่แจ่มก็ฟังกั๋นหลายนะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ ปี้น้องตางลำปางก็ฟังกั๋นนักกั๋นหลายแน่นหนาเน่อ ขอบคุณสถานีวิทยุคนเหนือเขื่อนนะ เปิ้นว่าคนเหนือเขื่อน FM ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดนะ FM 90.75 เมกะเฮิรตซ์เน่อ สายฮอดก็ฟังเถิงปู๊นอะ ดอยเต่า ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะนะ และก็ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ แล้วก็ขอบคุณสถานีวิทยุน่านฟ้าเรดิโอนะ คุณรุ่งนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์นะ แล้วก็สถานีวิทยุบุญญาวาสวิหารตวยเน่อ จังหวัดลำปางนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้นี่ ศรัทธาญาติโยมตังหลาย ก็เป๋นวันพฤหัสบดีนะ ตี้ 8 ตี้ 7 กั๋นเนาะ 6 ว่า วันตี้ 7 วันนี้เน่อ ขึ้น 9 ค่ำมานี่แล้วเน่อ ศีลหน้านี่ก็จะเป๋นวันพระ วันศีลใหญ่ศีลหลวงแล้วหลวง จะเป๋นวันเข้าวัสสาแล้ว ศรัทธานะ เดือน 10 เป็งก็จะเข้าวัสสา เป๋นวันอาสาสมัคร โอ้ บ่ใจ้ อาสาฬหบูชา ความเป๋นมาจะได้ อันอาจ๋ารย์เน้นหลักเปิ้นก็เล่าไปละนะ ฉะนั้นศรัทธาญาติโยมตังหลาย ในวาระโอกาสตี้เฮาเข้าวัสสานี่ เฮาก็ไปสร้าข้าวจังหัน ตักบาตรหยาดปกนะ ใส่ข้าวบาตรกั๋นสงฆ์ต๋อนเจ๊า แล้วก็ไปตานขันข้าวขันน้ำ อุทิศแผ่กุศลไปหายังญาติกาวงศาป้อแม่ ไจยะขกุลของเฮา ผีต๋ายเก่าเนาเมิน เจ็ดเจนขกุลเป๋นเก๊า เก้าเจนขกุลเป๋นแดน แสนเจนขกุลเป๋นขนาดนะ เปิ้นจะไปตานโกข้าวโฮงกั๋นนะ โอ้ย หลายเน่อ ศรัทธาเน่อ ระลึกนึกกึ๊ดเถิงหานะ ญาติกาญาติป้อแม่ปี้น้องตี้เปิ้นลุ่มหายต๋ายจาก เฮาก็ไปตานเปื้อเป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาคุณ ตี้ป้อตี้แม่ตี้เปิ้นเกยกึ๊ดสร้างหางแป๋งเนาะ แป๋งไฮ่นาป่าตั้ง เลิกสวนไฮ่นา แป๋งหอแป๋งเฮือน เฮาเดี๋ยวนี้เสวยสมบัติของเปิ้นน่ะเนาะ เปิ้นลุ่มหายต๋ายละก็จะไปลืมเปิ้นนะ กิ๋นตานหาเปิ้นนะ ป้อแม่ก็จะบอกว่าลูกเต้าหลานเหลนน่ะ ไปตานหื้อป้อหลวงแม่หลวงอีกอะนะ ก็ตานขันข้าวขันน้ำในวาระเข้าวัสสาตวยเนาะ วันนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊มีก็มีพระธรรม ตุ๊ลุงก็มีพระธรรมเตสนามรดกธรรมเนาะ ต๋ามตี้ว่าเปิ้นมีเจ้าภาพกั๋นเตสน์กั๋นธรรม ตี้เปิ้นจะมา มีปี้น้องตังปู๊น ตังสันก๋ำแปงก้านี่ กอสะเลมก็ดี เดี๋ยวก็อ่านละจื้อเน่อ ปี้น้องตางเมืองฝางนะ แม่อายเมืองฝางก็ฮอมกั๋นมา แล้วก็ปี้น้องตางบ้านเนี่ย บ้านน้ำต้นเนี่ย แม่ริม บ้านน้ำต้น บ้านแม่ริมปู้นนะ เปิ้นก็มาทำบุญเก่าวัดพ่องก้าเอ้ยนะ แล้วก็ปะป้อน้อยบุญปันเข้ามาพ่อง แล้วก็กะเดี๋ยวก็อ่านละจื้อเน่อ เฮาก็มาฟังน้ำฟังธรรม วันนี้ตุ๊ลุงน้อมนำมายังพระธรรมเตสนาเนาะ ก็เป๋นมรดกธรรมเน่อ ศรัทธาญาติโยมตังหลาย ธรรมตานหาคนต๋ายกั๋นนะ ถ้าเข้าพรรษาแล้วเนาะ ตานหาคนผีต๋ายเก่าเน่าเมิน ตี้เปิ้นล้มหายต๋ายจากไป จะเตเป๋นระบำยองละไม้เนาะ คือว่ายองก็บ่เซิง เมิงก็บ่ใจ้นะ แล้วก็กะเดี๋ยวก็มาอ่านรายจื้อรายนามเนาะ ศรัทธาเนาะ ฟังธรรมยองไปหลับไปก็ได้นะโลมเน่อ ใผบ่ว่ากั๋น ต่างอกต่างใจ๋เน่อ ฟังธรรมก่อนเนาะ ฟังไปหลับไปนะโลมเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมะเตสะนัง สัทธา สาวัตติยัง วิหะรันโต อารัมภะกะเทสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณาม้วยหมอด ขอหื้อบุญนี้ไปหลอดเลี้ยววาย ดังเฮาจะไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าเตสนามาบัดนี้แลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอารามนา อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนายังคาถาอันนี้ว่า ยังกิญจารัมมะณัง กัตวา ทัจจาตานะมัจฉรี ดังนี้กิระดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้ อยู่นอกเมืองใหญ่สาวัตถี ใต้ปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานหื้อแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนา ลาลับขวาเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่ กะนิงหายังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะระติง ยังมีในวันนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อย ในปราสาทซอยใสสี ยามละวายตรีค่อนรุ่ง จันดาต้านพราหมณ์ก็มากึ๊ดขุ่งไปมา กะนิงหาผับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี พ่องก็กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจ๊ากั๋นนา เขาผลักนาต๋ายไป ย่อมจักได้ไปเกิดตี้จั๊นฟ้าเลิศเมืองบนนา พ่องก็ได้กระตำตนบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กันว่าเขาต๋ายม้วยม้าง บาปอันเขาได้สร้างก็จักส่งยู้หื้อได้เมือสู่อบาย จักมีอันใดนาจาหมายจ้วยก้ำหื้อเขาได้ล่วงล้ำตางผาน เฮาหื้อตานไปหายังสรรพสัตว์ต๋าน้อยใหญ่ จักรอดไขว่สันใด หรือหื้อตานไปหลายหลาก บุญนั้นหากสูญหาย ตานไปหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย หื้อคนญิงจายข้าใจ๊หาดอกไม้ดวงบานนา พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทรงญาณยังจอด ก็ไหว้พระตนยอดจะสามตี้แล้ว ถามพระมุนีตนยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกา ว่าสัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกนา จุมปู่ป้าวงศากระตำบุญไปหา ผู้ม้วยมอด อันบุญนั้นจักรอดสันใด หรือตานไปนั้นเล่าได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนา เตสนาเก่าแก่ หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโข ภะคะวา เตสัง วจนัง สุตวา ในกาละนั้นไส้พระตี้ไหว้ตนงามกั๋นว่า พราหมณ์ผู้เฒ่ามาตันเล่า ปู๋จาพระสัตถาตนผ่านแผ้ว ก็จึงไขขะอุบแก้วเตสนากล่าวเป๋นคาถาว่าดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ ผู้มีใจ๋ใฝ่คะนิงหา ญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแหล่ อันป้อแม่ญาติกาต้านไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณาต้องต๋าย จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนาภิกขุเจ้าผู้มีเปียรกับตังสามเณรน้อยใหญ่น้อย อันมีศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแหล่ อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุจอดผันผาย กันว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญนั้นนาบ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักไปโยกย้ายออกจากค่ายตี้ผ่านปารมีญาณล้ำเลิศ จักปาได้ไปเกิดจั๊นฟ้า บุญแก่ก๋านนำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแหละนา สัพเพสัตตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคนนา ได้กระทำตนบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋บาป บ่สุภาพต๋ามธรรมะ บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่ห่อนได้กระตำ เตียวตางดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กั๋นว่ากรรม กรรมเวรนี้เสี้ยงขาด บุญกุศลจึงจักมาปาดต่อตำ ก็จักได้นำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยมองขี ของได้มีมวลหมู่อันมีอยู่โลกา คนมรณะกล้าพราก จักหามจักลากต๋าตวยไปก็บ่ได้ไปตวย เว้นไว้แต่โมทนาตานหยาดน้ำ กั๋นบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบนนะ หรือเอาต๋นไปสู่ในตี้อยู่เนรปานนั้นแลนา อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สะทานะโส อุปะกัปปะติ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณายังหมู่วงศา ป้อแม่มิตรแก้วแก่สหาย คำอันอนิจจกรรม ลาผลากใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋บานจมจื้นเลื่อมใสใน ได้ตกแต่งยังจตุปัจจัยตังสี่ แป๋งใจ๋กลีเจยบาน มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมาถวายยังภิกขุตังหลายน้อยใหญ่ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย ไปหาผู้ต๋าย เป๋นคุณหลายมากกว้าง บ่อาจอ้างจาไข บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่าฟังพระเจ้าใค่จะแก้ไขปัญหาหลายแล ก็หายแก่สังกา มีใจ๋โสมนัสสาจมจื้นปีติตื่นเจยบาน ก็นมัสการก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้หมายมีเจ้ามูลศรัทธาตังหลายได้ปากั๋นสรงคงควาย มีตึงลูกหลานตันเต้าและวงศา มีเจตนามากกว้าง ปากั๋นมาก่อสร้างตังบุญ เปื้อจักอุทิศหนุนไปหาผู้ต๋าย ลอนว่าเขาเจ้าตังหลาย ได้วางจิตใจ๋ไป บ่จ่างได้ไปตกต้องหว่างตัจจตุระอบาย ได้ไปตกหลายอ่าวไม้ ไม้อ่าว ก็ขอผละบุญอันนี้เล่า จุ่งไปยกย้ายพรากหื้อได้ป๊นจากตี้ผาน ได้สุขเจยบานล้ำเลิศ หื้อได้ไปเกิดเมืองสวรรค์ หรือผละบุญตันผู้ต๋าย มีมากได้เสวยสุขอยู่ภาคเมืองคน ก็ขอบุญกุศลเยื่องนี้เล่า ไปเติมเข้าจูหนุน หื้อได้สุขปันปุญเลิศแล้ว ในเวียงแก้วเนรปาน บ่อย่าจ๊าแลนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังธรรม อานิสงส์ทำบุญไปหื้อผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้ว หลวงเอ้ย เอาทำตานหาญาติกาวงศา ตี้เปิ้นลุ่มหายต๋ายจากไป ศรัทธาก็ฟังกั๋นไป หลับกั๋นไปแล้วก้า หลวงเอ้ย เนาะ ฟังมันม่วนไปม่วนไป โอ้ ก๋ายไปแล้ว หลับไป ก็ตั้งอกตั้งใจ๋ทำละไม้ก็เอี้ย ศรัทธาเนาะ เตสน์นี่ก็เสียงใหญ่ไปหน่อยเนาะ ก็บ่เป๋นหยัง วันนี้ก็มีเจ้าภาพ ก็มาฟังเตสน์ฟังธรรม ใผก็อยู่ตี้ไหนก็ฟังกั๋นไป นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้กิ๋นไปตานไป อันนี้ก็ธรรมใก้เข้าวัสสาเนาะ ตานหายตังญาติกาวงศา ตี้เปิ้นล้มหายต๋ายจากไป หื้อลูกหื้อหลานแสดงความกตัญญูกตเวทิตาคุณ กึ๊ดเถิงบุญคุณ เปิ้นต๋ายก็เลี้ยงโดยก๋าย เปิ้นต๋ายไปก็เลี้ยงโดยวิญญาณ เอี้ย ตานขันข้าวขันน้ำไปหื้อเปิ้นเนาะ ศรัทธาญาติยังเจ๊าอยู่เนาะ ย่ำเถิงปุโต ย่ำเถิง 4 โมงงายได้แหละ ก็เดี๋ยวตุ๊ลุงจะแถม แถมหยังตุ๊ จะแถมนิทานสักเรื่องสองเรื่องกั๋นเนาะ ศรัทธาเนาะ ปิยวาจา ศรัทธาญาติโยม คนเฮานี่จะได้ดิบได้ดี ก็โดยวาจากำปาก จะได้ตกตุ๊กข์ตุ๊กข์ได้ยากก็ย้อนกำปากกำจาเฮานี่นะ จะได้ติดคอกติดตาราง ก็ย้อนวาจา เฮาหน้าจ๋าขวัญ เปิ้นไต่สวนไปเขา โอ้ เปิ้นหมอนนี่นี่ เปิ้นปรับเปิ้นไหมก็ย้อนปากนะ โอทภัย หรือว่าเปิ้นจะได้ปิ้นใหญ่ปิ้นโตไปตังหน้าเนี่ย ก็จะต้องอยู่ตี้ปิยวาจากำอู้กำจ๋าเนี่ยนะ หรือว่าป้อก๊าในขาย เปิ้นก๊าแม่นขายมัน ก๊าโมนขายโมน ก็คือเปิ้นมีกำอู้กำจ๋านะ จักเจิญเจิญจวนลูกก๊าเข้ามา เปิ้นก็ปิยวาจา กำอู้กำจ๋า อันนี้ก็ลองฟังก่อนดูนะ เกยฟังแล้วก้า ศรัทธาเกยฟังก็ฟังเพิ่มเติมปัญญาเน่อ ลูกของต้านเศรษฐีนี่มีสี่คนนะ เป๋นป้อจายตึงหมด ในต๋อนนั้นนี่ก็พระโพธิสัตว์เจ้าของเฮาเสวยพระชาติเป๋นลูกหล้า ลูกหล้าก็คือลูกสุดต๊องน้องสุดต๊ายนะโยมเน่อ อตีเตกาเล ในกาละล่วงแล้วมา ยังมีบุตรคือลูกของเศรษฐีมีสี่คนด้วยกั๋น ปกติก็อยู่ในเมืองปาราณสีนะ เมืองปาราณสีเมืองใหญ่คืออินเดียปู้นนะโยมเน่อ สาวัตถีเมืองอินเดียปู้นนะ ต๋อนนี้เมืองปาราณสี มีอยู่หั้นวันนึ่งเน่อ บุตรเศรษฐี ลูกเศรษฐีตังสี่คนนี่ก็ออกจากบ้านจากจองไป ไปแพะไปป่า ปรากฏว่าไปปะนายพรานน่ะ พรานบรรทุกจิ๊นมาเต็มลำล้อนะ จิ๊นกวาง จิ๊นฟาน จิ๊นหยังหั้นเนาะ เปิ้นจะเอาไปก๊าไปขาย เปื้อว่าจะเอาไปขายตี้กาดปากตางเจริญ บ่ใจ้ กาดเมืองปาราณสีปู้นเนี่ย ต้านนายพรานนี่ก็เลี้ยงลูกเลี้ยงเต้า ก็ไปเซาะว่าหาเนื้อหาสัตว์มาเนี่ย เลี้ยงปากเลี้ยงต๊อง จอมอัน ก็เอาเนี่ยนะ มาเป๋นเลี้ยงชีพ ก็ปรากฏว่าลูกเศรษฐีตังสี่คนนั่นน่ะ ก็ใค่อยากกิ๋น กิ๋นจิ๊นนี่กั๋นเนาะ ลองขอนายพราน โดยวาจาว่าอย่างอี้นะโยมเน่อ อันนี้ลูกบ่าอายเก๊านั้นไปขอจิ๊นนายพรานว่า ลูกคนตี้นึ่งบ่าอายเก๊าไปขอว่า อาเล อาเล นี่นะ ลุหกะ ลุหกะ ลุทกะ ดูก่อนนายพรานผู้ดุร้าย นี่มันวาจา มันกล่าวกำหยาบนี่ นายพราน นายพรานคนผู้ดุร้าย เนี่ย ต้านจงหื้อเนื้อหื้อจิ๊นแก่เฮาพ่องลอ เนี่ย นายพรานได้ยินวาจาอันหยาบคายหยาบจ๊าอย่างนั้น ก็เลยหยิบเอาจิ๊นตี้มีพังผืดตี้เป๋นอินพ่องก้า มันจิ๊นโลดอะโล มันจะจิ๊นหลาบนะ จิ๊นโลด เอาไป ไอ้น่ะ จิ๊นมันเหนียวๆ เคี้ยว พูดง่ายๆ เอาไป อันนี้ เอาลูกคนแรกนะ เอาจิ๊นตี้เป๋นพังผืดนะ ตี้มันเป๋นอิน ตี้มันเคี้ยวยากนะ แม่หลวงก็กิ๋นได้แล้ว มันมีเขี้ยวเนี่ย หลวงกิ๋น ผมใค่ได้อะ คาราบาวลุยไฟ คาราบาวลุยไฟ ก็นึกว่ามันจัง เปื้อว่าหนังควายจี่ บุบหันบะ บะบะเนี่ย โอ้โห บริหารขากรรไกร ในมันมีอยู่ในแข่งกองบ่ แข่งกองโลงในมันมีหั้น จิ๊นหนังควายจี่ เอาคนตี้นึ่งผ่านไปเน่อ ได้จิ๊นพังผืดไปว่ะ มันอู้โมเน วาจาว่าหยาบคายว่ะ นายพรานผู้ดุร้ายเนาะ คนตี้สองว่าจื้อ คนตี้สอง ลูกเศรษฐีคนตี้สองก็เลยกล่าวว่า นายพราน ท่านนาย ให้เนื้อแก่ข้า นายพราน ขอเนื้อนายพรานว่า เศรษฐพาติก เศรษฐพาติก ข้าแด่ปี้พราน เนาะ อ้ายพรานผู้เป๋นใหญ่ นี่ ดีมาหน่อยเฮ้ย ต้านจงหื้อจิ๊นแก่เฮาพ่องเต๊อะ เนี่ย นายพรานได้ฟังวาจาจึงมีความกรุณา โห อันนี้เป๋นน้องเฮาเด้อ มันฮ้องเฮาเป๋นอ้าย เป๋นปี้ อันนี้มันเป๋นน้องเฮาเด้อ เลยหยิบเอาจิ๊นตี้ดีมาหน่อย เนื้อลำอะ เนื้อลำเป๋นต้น ยังแควนมาหน่อยนึ่งเน่อ อันนี้นะ จิ๊นในเกี้ยวหม้อพวกนี้ หื้อแก่ลูกเศรษฐีคนตี้สองไป นี่ กำอู้กำจ๋านะลุงเน่อ คนตี้สามว่าจาใด บ่าน้องคนตี้สาม มันก็ฮ้องว่า ขอเน่อกับนายพรานเนาะ ว่า ตาตะ ตาตะ ข้าแด่ป้อพราน ผู้ฮ้องเป๋นป้อละ ข้าแด่ป้อพราน ตันจุ่งหื้อเน่อหื้อจิ๊นแก่ฉันพ่องลอ ไอ้น่ะ นายพรานได้ฟังวาจาคนตี้สาม น้องคนตี้สาม ตี้ฮ้องเฮาว่าป้อเนี่ย โอ้ เฮาเป๋นป้อเนี่ย น่าฮัก น่าฮักเอ้ยกะ น่าฮักใคร่ จึงหยิบเอาเน่อตี้เป๋นหัวใจ๋ หัวใจ๋นี่มันลำเลย เน่อตี้เป๋นหัวใจ๋หื้อแก่ลูกตันเศรษฐีคนตี้สาม นี่หื้อหัวใจ๋ว่ะ กันแม่มันยังแควนกับแม่เนาะ ตับมันก็แม่มัน สุมาเน่อ ครั้นพระโพธิสัตว์เจ้า นี่น้องคนสุดท้ายเน่อ ครั้นพระโพธิสัตว์เจ้าตี้เปิ้นเสวยประสาทเป๋นลูกเศรษฐีลูกหล้านะ ลูกคนสุดท้อง น้องคนสุดท้าย คนตี้สี่ จึงร้องขอเน่อโดยวาจาว่า สหาย สหาย เออ เปิ้นว่าสหายเอ้ย ดูก่อนนายพรานผู้เป๋นสหายเฮามีอันธุระเสมอ อันมีธุระเสมอนะ ต้านจุ่งหื้อเน่อแก่ข้าพเจ้าบ้างสิ เอ้ย น้องคนลูกหล้านะ นายพรานได้ฟังวาจาตี้ฮ้องขอว่าเป๋นสหาย สหายเนี่ย มีความยินดีปีติเป๋นอย่างมากว่ะนะ เป๋นอย่างมากมายนะ จึงมอบเน่อ มอบตึงเน่อ ตึงล้อ ตึงเกวียน ตึงหมดตังสิ้นว่ะนะ เอามอบหื้อลูกหล้านะ แล้วก็เชิญต้านโพธิสัตว์เจ้าขึ้นบนล้อนี่นะ ขึ้นบนเกวียนขับไปในบ้าน ดู ขับไปในบ้านของต้านเศรษฐีนะ ขุนเอาเน่อไว้หื้อแก่พระโพธิสัตว์เจ้าตังหมดตังเล่มเกวียน ดู โอ้โห ตะหลาบก็หลาบ ตะส่าก็ส่าแล้วต๋อนนั้นน่ะ ว่าหลิ้นได้เน่อ แล้วพระโพธิสัตว์เจ้าก็ตอบแทน ก๋านตอบแทนแก่นายพรานเน่อ ตอบแทนจาใด ก็คือหมายความว่า บุรุษ ตอบแทนว่าโดยโภชนะอาหารเน่อ โดยกิ๋นข้าวเล้งข้าวปอสมควรว่ะ นะ แก่กาลสมัยเล้งข้าวนายพรานปอสมควร แก่กาลสมัย แล้วก็หื้อนำบุตรภริยาของนายพรานมา เอามาเล้งไว้ เอามาเล้งไว้ นี่ แล้วก็สั่งสอนหื้อนายพรานว่า นายพรานเฮย ต๋อนนี้ไปหื้อปากั๋นย่างเน่อ ล่าเน่อล่าสัตว์นะ มันเป๋นก๋านกระทำปาณาติบาต หื้อเลี้ยงชีวิตโดยตางฆราวาสนะ โดยก๋านความสุจริตเน่อ จ๋นตราบต่อเต้าสิ้นจีวิตอินทรีย์สังขารเน่อ นิทานเรื่องนี้ก็มันมีมาในกัมภีร์นะ จตุกนิบาต เพราะเหตุฉะนั้นนะ เฮาต้านตังหลายตี้เกิดมาปบพระพุทธศาสนา อย่าได้กล่าววาจาอันหยาบจ๊านะ อย่าไปกล่าววาจาอันจาบจ้วงหยาบจ๊าหยาบคายหยัง อู้ตี้บ่มีสาระบ่มีแก่นสารนี่นะเนาะ จงกล่าววาจาโดยไพเราะอ่อนหวาน โดยว่าปิยวาจา อู้ม่วนจ๋าหวาน เป๋นตี้ฮักตี้ชอบใจ๋แห่งปวงชนตังหลาย ย่อมเป๋นมังคละเป๋นมงคลนำมาซึ่งผลในจาตินี้แล้วก็จาติหน้า บุคคลตี้กล่าวกำมุสาหยาบคาย หาประโยชนะบ่ได้ จึงชักนิยายมาสาธกาสำแดงจบ ศรัทธาญาติโยม นี่ อันนี้เรื่องวาจานะโยมเน่อ เรื่องวาจา อู้ม่วนจ๋าหวานกับลูกกับหลานนะโยมเน่อ จะไปเอกสะนะ เอกสะแปลว่าตวาดอะ กำภาษาพราหมณ์ว่าตวาดไว้ก่อน หื้อมันโก๋ไว้นะเนาะ ซ้ำเติมมันก็ลึกผ่องนะ ละอ่อนนะเนาะ ศรัทธาเนาะ ก็อดเอา เอา จบไปเรื่องนึ่งแล้ว แถมแถมเรื่องนึ่งเนาะ ศรัทธาเนาะ นะ แถมแถมเรื่องนึ่ง เดี๋ยวก็จะได้มาประกาศรายจื้อรายนามเจ้าภาพเนาะ แถมแถมเรื่องนึ่งละ นิทานเรื่องนี้ก็ม่วนจะได้ฟัง แล้วก็ฟังแถมเพิ่มเติมปัญญานะโยมเน่อ เรื่องผู้หญิงคนนึ่ง นี่ แม่ญิงคนนึ่งเป๋นจาใด เปิ้นว่ามีแม่ญิงคนนึ่งเนาะ ตานก็บ่ได้หื้อตาน ศีลก็บ่ได้ฮักษา ภาวนาก็บ่ได้เจริญนะ หรือว่าก๋านปู๋จา แล้วก็ก๋านฟังพระสัทธรรมเทศนาก็บ่มีนะ มีสักอย่าง แต่มีแต่ความดีตี้เปิ้นฮักษาความสัตย์เนี่ย คือความสัตย์ สัจจังเวอมตตาวาจา มีความจริงแห่งเดียวแน่นหนากล้าหาญ มีใจ๋ มีความว่าใจ๋ มีใจ๋นึ่งนะ ในสันดานของคุณ แล้วก็เปิ้นมีจิตใจ๋เต่งหมั้นใจ๋สัตย์ หญิงคนนั้นครั้นจีวิตนั้นนะ เสี้ยงวายชนม์ไปแล้ว ก็ได้ไปบังเกิดว่าเป๋นนางฟ้าโด ฮักษาความสัตย์จริงกำเดียวนี่นะ เวลาลุ่มหายต๋ายจากไป ไปเกิดเป๋นนางฟ้า มีรูปร่างงามโสภา มีนางฟ้าเป๋นบริวารจ๋ำนวนมากมายว่ะ เสวยอยู่สุขในวิมานแล้ว ก็ไป แล้วไปโดยแก้วและก็ทองเนาะ วิมานของเปิ้นน่ะ เดี๋ยวอู้เรื่องวิมานนิดหน่อยเนาะ เดี๋ยวตุ๊ลุงบอกฟังแนวนอกเรื่องนั่นเนาะ อันนี้นอกเรื่องนะ นอกตางหน่อย มีแม่ญิงคนนึ่ง อันนี้เล่าไว้ก่อนนะเนาะ ตุ๊เจ้าเปิ้นมาบิณฑบาต มาบิณฑบาตก็ เอ้ย มันก็ขี้คร้านจะมาจุกอยู่หั้นน่ะ จุกอยู่ทั่ว นิมนต์ไปตางหน้าก่อนเด้อ บ่ได้แหมกิ๋นเด้อ เอ๊ะกะ นิมนต์ไปตางหน้าก่อน ตุ๊เจ้านั้นก็จุกมึนอยู่หั้นว่ะ ถาทัสสะปิติโยเนาะ นางนั้นก็อดบ่ได้ว่ะ สุมาเด้อแม่ เปิ้นเอาขี้ควายมาใส่บาตรว่ะ เอาขี้ควายสุมาเนี่ย เอาขี้ควายมาใส่บาตร โอ้โธ่ ตุ๊เจ้าเปิ้นก็ว่าจะใด เดี๋ยวก็เตียวไปแถมเฮือนนึ่ง เปิ้นก็ โอ้ อีนี่มันเยียะไปเลยอะ ว่าบาตรไปล้าง แล้วใส่เข้าทำไมกะ นางนั้นนะ ได้ต๋ายไปนะ ได้ต๋ายไปปุ๊บ ปรากฏว่าขึ้นได้ไปอยู่วิมานว่ะ วิมานเป๋นอันปราสาทเนี่ยนะ แต่วิมานปราสาทนั้นเต๋มไปด้วยขี้ควายว่ะ เกยเล่าแล้วเนาะ วิมานปราสาทนั้นก็เต๋มไปด้วยขี้ควายว่ะ ดูศรัทธา บ่กึ๊ดผ่อลอ ขนาดเอาขี้ควายใส่ยังได้บุญอยู่นะ ได้ไปอยู่วิมานเนี่ย ฉะนั้นน่ะไปลืมเน่อ วาสานี่ปากั๋นมาเน่อ มาใส่บาตรกั๋นเน่อ จะได้อยู่สวรรค์ แต่บ่ใจ้ขี้ควายนะ อันประดับประดาไปด้วยอย่างนางเนี่ย แม่ญิงคนนี้นะ เถิงไหนอะ นางก็ไปเสวยสุขอยู่บนวิมาน ล้วนแล้วแต่ประดับด้วยแก้วและก็ทองทั้งนั้น มีตึงคนฮับใจ๊ แล้วก็มีตึงเสียงขับร้องบรรเลงเพลงสวรรค์ว่ะ ดู เพลงสวรรค์อย่างตุ๊ลุงเปิดเจ้าในเพลงบ่าเก่า อาจจะซ้ำไปพ่องเน่อ ผู้ก็ฟังแถมอะนะ มันตุ๊ลุงก็เปิดต๋ามใจ๋ผู้จัด ขัดใจ๋ท่านผู้ฟัง แล้วก็มีเสียงขับร้องโดยบรรเลงเพลงสวรรค์ คำ ศัพท์สำเนียงเสียงสนั่นก้องโลก เป๋นโกลาหลด้วยผลกุศลตี้ฮักษาความสัตย์สุจริตนั่นเองนะ อายสมา มหาโมคคัลลาโน ครั้งนั้นก็มีพระมหาโมคคัลลานผู้สูง ผู้มีอายุนะ พระโมคคัลลานเนี่ยเปิ้นก็เสด็จขึ้นไปเยี่ยมชมสวรรค์เยี่ยมนรกได้นะ ขึ้นไปเที่ยวหาเทวสถานนะ ก็ไปหันวิมานอันงามโสภา มีนางฟ้าเกลื่อนกล่นเป๋นบริวาร นี่ เปิ้นมีบริวารนะ ห้อมล้อม พระผู้มีพระภาค พระผู้เป๋นเจ้าก็เข้าไปยืนประดิษฐานอยู่ตี้หน้าประตู๋วิมานของนางฟ้า แล้วก็จึงมีเถรวาจาไต่ถามว่า ดูก่อนนางเทพธิดาเอ๋ย บัดนี้สมบัติตี้ท่านมากมายอย่างนี้แน่นหนา อย่างนี้น่าพึงชม ทั้งร่างก๋ายของนางก็อุดมไปด้วยก๋ายอินทรีย์ ก๋ายติ๊บนะ แต่จาติก่อนนี่นางได้สร้างบุญญาราศีไว้อะหยังพ่อง นางได้ทำบุญหยังไว้เอี้ยนะ นางฟ้าก็ฟัง ได้ฟังแล้วก็มีความละอายในใจ๋ว่า โดยกุศลของตนตี้ทำไว้น้อยมากนักหนานะ พระมหาโมคคัลลาก็เลยถามนางเป๋นครั้งตี้สองตี้สาม สองครั้งสามครั้งนี่นะ นางฟ้าผู้นั้นก็บ่อาจนิ่งอยู่ได้นะ จึงบอกไปว่า สัจจังมะวา สัจจังมายารัตติตัง ภันเต แปลว่า ข้าแด่พระผู้เป๋นเจ้าผู้เจริญ กุศลอื่นๆ ข้าพเจ้าบ่ได้ทำเลยนะ ฮักษาศีลกิ๋นตานหยังกู้สิ่งกู้อย่าง ตานก็บ่ได้หื้อ ศีลก็บ่ได้ฮักษา ภาวนาก็บ่ได้เจริญ แล้วก็บ่ได้ปู๋จา บ่ได้ฟังเทศน์ฟังธรรมหยังสักอย่าง แต่ข้าพเจ้าเนี่ยมีความสัตย์ มีความจริงอย่างเดียวแน่นหนากล้าหาญ เห็นบ่ ข้าพเจ้าฮักษาแต่ความสัตย์อย่างเดียวเท่านั้นเน้อ ท่านพระคุณเจ้า ครั้นข้าพเจ้าได้ล่วงลับดับขันธ์มา ก็ได้มาบังเกิดอยู่ในวิมานนี่ แต่ไม่มีขี้ควาย พร้อมไปด้วยสมบัติและก็บริวาร หันปานชะนี้นะ หันปานฉะนี้ เถโรตังสุตวา พระมหาโมคคัลลาเถระเจ้าได้ฟังนางฟ้าบอกดังนั้นแล้ว พระผู้เป๋นเจ้าก็เลยเสด็จลงจากสวรรค์ เข้าไปสู่สำนักพระเชตวันมหาวิหารนะ ไปถวายนมัสการกับพระพุทธองค์ พระพุทธเจ้า แล้วก็จึงทูลถามเรื่องราวแห่งนางฟ้าว่า ภันเต ภันเต ภควา ข้าแด่พระพุทธองค์ผู้เป๋นผู้ทรงพระกรุณาแก่หมู่สัตว์ อันว่าทิพยสมบัติในเทวโลก สถานวิมานของนางฟ้า อันบุคคลจะได้ด้วยคำสัตย์อย่างเดียวจะมีอยู่หรือ นี่นะ พระพุทธเจ้าก็เลยตรัสว่า ก็ท่านก็ได้ฟังจากนางฟ้าแล้วบ่ใจ้หรือ ท่านโมคคัลลาน พระโมคคัลลานมาทูลถามเฮายื้อแถมนะ ดูก่อนโมคคัลลานเอ้ย ท่านได้ไปปะนางฟ้าแล้วก็อู้จ๋าสนทนากั๋นแล้วบ่ใจ้หรือ นี่นะ เหตุใดจึงมาถามเฮาอยู่อีกเล่า ดูก่อนโมคคัลลาน ดูก่อนโมคคัลลา บุคคลตังหลายตี้กล่าววาจาสัตย์แล้ว ก็จะได้ไปอุบัติบังเกิดในเทวโลกนั้นมากมายนักหนา ท่านอย่าได้สงสัยเลย นิทานเรื่องนี้เปิ้นก็มาอยู่ในคัมภีร์พระธรรมบทเรื่องอันนึ่ง กล่าววาจาดีย่อมประกอบด้วยองค์สี่ ก็คือหยังพ่องนะ ถ้าเฮากล่าวได้วาจาดีนี่นะ มีองค์สี่คือ บักก่ามุสาวาทนะ หล่อลวงอำพรางผู้อื่นโดยกำเท็จนึ่งนะ แล้วก็บ่กล่าวกำส่อเสียดยุยงหื้อเปิ้นแตก หื้อผู้อื่นได้แตกแยกกั๋น แตกร้าวกั๋นนึ่ง นี่ แล้วก็บ่กล่าวกำหยาบจ๊าด่าทอด่าจาตระกูลกั๋น ก็ของผู้อื่นกั๋นนึ่ง นี่ แล้วก็บ่กล่าวกำหาประโยชนะบ่ได้ นะ กล่าวแต่กำตี้เป๋นประโยชน์แก่ตนและผู้อื่นนึ่ง นี่ บุคคลใดเว้นเสียจากซึ่งวาจาสุจริตทั้งสี่ทั้งห้านี่นะ ตั้งแต่อยู่ใน ประวัติตั้งแต่อยู่ในวาจาสุจริตสี่ จัดเรียกว่าสุภาษิตาวาจา กล่าวดีมีประโยชน์อันนึ่ง โสดบางปวงอันนึ่ง บุคคลใดกล่าวกำสัตย์เนี่ยนะ อู้สัจจังเว อมวาจาเนี่ยนะ พระพุทธองค์ทรงตรัสว่าเป๋นรสอันประเสริฐแต๊ๆ ความจริงนั้นเป๋นสิ่งตี้ประเสริฐยิ่งกว่ารสทั้งปวง มีรสอันใหญ่หลวงยิ่งกว่ารสเปรี้ยวหวานมันเค็ม รสความซื่อสัตย์นี่นะ ย่อมเป๋นแก่นสารในโลกนะ ก๋านเฮาอู้ความสัตย์นี่นะ เมื่อบุคคลใดกล่าววาจา เมื่อบุคคลกล่าววาจาโดยสุภาษิตว่าแล้ว ย่อมจะนำซึ่งความสุขทั้งในโลกนี้แล้วก็โลกหน้า จึงจักนิทานนี้มาเป๋นอุทาหรณ์เน่อหลวงเน่อ เป๋นอุทาหรณ์ หื้อหันชัดว่า โดยตี้สุดแม้แต่เพลงขับกล่อมของนางลักษานานะ เพลงนางลักษานานี่ฮ้องเพลงหื้อเข้าหน้าฟังอะ ก็ย่อมนำมาซึ่งประโยชน์แก่ผู้ฟัง จบ ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นนิทานเรื่องวาจาเน่อ วาจาสัตย์เนี่ย เปิ้นว่าวาจาสัตย์ ฉะนั้นก็ศรัทธาก็ฟังกั๋นไปจบลงไป ในนิทานธรรมเน่อ ศรัทธา นิทานธรรมมาแถมมาสองเรื่อง แล้วก็เตสน์น้ำเตสน์ธรรมก็จบไป ก็เลยแถมนิทานหื้อศรัทธาได้ฟังกั๋น วันพูกตุ๊ลุงก็เซาะมาแหมนะ วันพูกตุ๊ลุงก็จะเตสน์ธรรม เตสน์ธรรมหื้อศรัทธาได้ฟังแถม พูกนี้ก็เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็วันนี้ก็ตึงบ่ได้ไปไหน ฝนตกสิ ก็ว่าจะซักโค ว่าจะซักผ้า ก็ฝนมาตกสิเอ๊ะกะ แต่กวาดลานวัดวิหาร วิหารนี่กวาดได้ แต่ว่าเนี่ยมันเปียก มันกวาดยากเฮ้ย มันกวาดยาก ก็จะกวาดก็กวาดกะ หล้ามันก็กวาด เพราะเดี๋ยวนี้เปิ้นขึ้นวัดขึ้นวา เปิ้นมาตานทำบุญกับวัดตี้หลวงพ่อกั๋น หลวงพ่อก็ตึงบ่ได้ไปไหน แต่ว่าวันศีลนี่นะ วันเสาร์ วันติ๊ดนี่จะมีเป๊กตุ๊นะ วันเสาร์มีเป๊กตุ๊ 10 ต๋นก่อนเนาะ 10 ต๋น วันติ๊ดนะก็ต๋นนึ่งนะ วันติ๊ดนี่ปู๊น เปิ้นจะบวชอยู่ตี้วัดม่อนห้วยแก้ว อันนั้นเปิ้นเป๋นนายกก็เป๋นมาแล้ว เป๋นป้อหลวงก็เป๋นมาแล้ว เป๋นกำนันก็เป๋นมาแล้วนะ เดี๋ยวขอเป๋นตุ๊ไว้กำหน่อยนะ นายกก็ปิดหมดแล้ว นายกเก่าแล้วนะ ฉะนั้นก็วันเสาร์วันติ๊ดก็มีเป๊กตุ๊เนาะ ก็บอกหื้อศรัทธาญาติโยมได้ฟังกั๋น ตุ๊ลุงจะประกาศรายจื้อกั๋นนะศรัทธาเนาะ แล้วก็จะประกาศข่าวสารงานบุญนะ แล้วก็จะได้ตั๊กตังไลน์กั๋นนี่กั๋นเนาะ ขอบคุณปี้น้องตังเกาะสะเลมเนาะ สันก๋ำแปงเจียงใหม่นะ เปิ้นมาตานกับวัดโพธิ์ ขึ้นมาตานตี้หลวงพ่อ แล้วก็อันไปตั๊กตุ๊ปี้สลาศักดิ์ว่ะ ตุ๊ปี้สลาศักดิ์ เตียวมา อันนี้ตุ๊ลุงยองแม่นเก๋อ บ่แม่นลูก ตุ๊บ่ใจ้ตุ๊ลุงยองนะ อันนี้ แล้วก็ไปปรากฏตั๋ว โอ้ เป๋นว่าตังปู๊นเปิ้นฟังกั๋นเนาะ ตังปี้น้องเกาะสะเลมปู๊นนะ อ้ายหยังก็ลืมจื้อไปแล้วนะ นะ อ้ายหยังก็นามสกุลสุรินทร์น่ะนะ เปิ้นก็ฟังอยู่บ้านเกาะสะเลมนะ โทรมาพ่องเน่อ ลืมจื้อไปแล้วเนี่ย อันนี้หมายมีอาจ๋ารย์บุญส่งเน่อ จันจิรากั๋นเนี่ยฮะ เปรมปรีนะ พร้อมด้วยครอบครัวสันก๋ำแปง บ้านเกาะสะเลม ฝากมาทำบุญหนึ่งซอง ก็คือมาตวยกั๋นน่ะนะ ทิพวรรณ ศรีทา บ้านเกาะสะเลมหนึ่งซองเน่อ แล้วก็นางพัชนี นางสาวชนิการกั๋นเนาะ แสงการแก้วก้านะ บ้านตำบลบกก้าง สันก๋ำแปงหนึ่งซอง สะอาดโพสี บ้านเกาะสะเลม สันก๋ำแปงหนึ่งซอง อันนี้ก็ฟองไหลมาแก้วนะ บ้านเกาะสะเลม มาหนึ่งซอง เปิ้นมารถตู้นั่นก่อนเนาะ แล้วอันนี้นี่อ่านผิดพลาดประก๋านใดสุมาเน่อ พิมพ์จันทร์นี่ก็คนนั้นนะ บ้านเกาะสะเลมเน่อ อันนี้นามสกุลเปิ้นอ่านได้ คันอ่านผิดจะว่า นางสมศรี ปัญโญแก้วก้าเนี่ยเนาะ บ้านเกาะสะเลมหนึ่งซอง นายทอง นายศรีทอง นางชูศรี ปินชัยก้าเนาะ พร้อมด้วยครอบครัวเน่อ บ้านเกาะสะเลม ตำบลบกก้าง อำเภอสันก๋ำแปง เจียงใหม่ บกก้างศิลป์ก็ม่วนเน่อ โปโต้ ดนตรีเปิ้นม่วน ดนตรีปื๊นเมืองบกก้างนะ ดนตรีประยุกต์บกก้างศิลป์ แล้วก็ศรัทธา อันนี้เนี่ย นางสวยก้า สุยปันก็เนี่ยนะ เกาะสะเลมเน่อ เกตแก้ว มูลเฟย เกาะสะเลม สันก๋ำแปง เออ อี้ก้าเขียนตั๋วใหญ่ๆ อะนะ ป้อแก้ว ป้อแก้วทรง แม่ทรงศิลป์นะ แสงกาบแก้ว บ้านเกาะสะเลม สันก๋ำแปงหนึ่งซอง ปอเป่งลึ่ง เออ หรือว่าปอสว่าง สว่างนี่แปลได้หลายอย่าง ปอสว่าง ปอแจ้ง ปอเป่งลึ่ง ปอสว่าง แม่ไฝทองเน่อ ปินตาสม เกาะสะเลมน่ะ หนึ่งซอง ปินตาสมเนี่ย ตุ๊ลุงก็เลยถามว่า ปินหยังกับป้อหนานดม ป้อหนานดม ป้อจ๋ารย์ ป้อจ๋ารย์อันนี่นะ ป้อจ๋ารย์เดียนวังคำป้อม ก็ปินตาสมนะ ป้ออุดม ป้อหนานอุดม ปินตาสม อันนี้ก็ปินตาสมเหมือนกั๋นเน่อ จันดี ปินตาสม เกาะสะเลมหนึ่งซองนะฮะ แล้วก็สุดท้าย อันนี้เป๋นพระคำพันธ์นี่ก็เนี่ย เปิ้นอยู่ปู๊นน่ะ ดูเมืองบุรีรัมย์อะ เปิ้นฝากซองมานะ ขอบคุณเน่อ แล้วอันนี้ก็เป๋นของป้อน้อยบุญปั๋น มโนครนะ ศรัทธาญาติโยม ตะวานี่ตุ๊ลุงเข้าไปปู๊นเนาะ ไปทำบุญในก๋านตี้ว่าเป๋นเจ้าภาพในคืนสีขาว โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม ในคืนสีขาวนี่ไปกั๋นปู๊นเตียนทำบุญศพของตุ๊ลุงแก้ว กตปุญโญ วัดพระธาตุม่อนจอมผอ โอ้ คนก็หลาย ตุ๊เจ้าไปเก้าตุ๊น ก็มีต้านพระครูสุเมธธรรมเสวี ต้านพระครูกัลยาณปราโมทย์ ต้านอาจ๋ารย์วรรณชัยชยานันโท ต้านพระครูสถิตสารคุณ แล้วก็ต้านพระอาจ๋ารย์ เนี่ยเนาะ ตุ๊ปี้เบิ้ม ตุ๊ปี้เบิ้มนะ วิเชียรนะ วิชญ์เลขา แล้วก็ต้าน โอ้ หลายตุ๊นอยู่เนี่ย เก้าตุ๊นตุ๊ลุงอะนะ ป้อน้อยบุญปั๋น มโนคร บ้านเลขตี้ 168 บ้านเสาหิน หมู่ 14 ตำบลเวง อำเภอฝาง เจียงใหม่เน่อ ร่วมทำบุญมาหนึ่งซอง ปิ้นหอมกั๋นเตศน์ก็เตศน์ไปแล้วเน่อ ป้อน้อยเน่อ ว่าป้อน้อยก็บ่ได้อู้กั๋นเตี้ยนะ ป้อน้อยก็มาเป๋นตั๋วแทน มาตวยตุ๊ปี้เลิน แล้วก็โยมเจรพีพันธ์ เครือโยนะ ฝางตวย เปิ้นก็มาร่วมทำบุญมาหนึ่งซองนะ แล้วก็อี่แม่หยังนะ อันบ้านศรีโพธารามเนี่ยฮะ ฝางอะ แม่นกะ ก็บ่ฮู้ว่าเปิ้นนั้นเนี่ย ฮู้จื้อเปิ้นเนาะ อันแล้วก็มี อันนี้เปิ้นมาเป๋นหมู่คณะเนาะ เออ ปี้กั๋นเนาะ ปี้กั๋น ตี้อันวัด ต้นน้ำไปก่า ตี้แม่ริมไปก่า ตี้เปิ้นมาถาม ตี้เปิ้นมาถามว่า ตุ๊ลุงยองกาอี้น่ะ เจ้าน้ำใจ๋เนาะ เกาะสะเหลมนี่เปิ้นตั้งใจ๋มาเลยเหรอ เปิ้นโทรมาก่อน โน่นตี้เกาะสะเหลมน่ะ เปิ้นโทรมาก่อน แล้วเปิ้นมา เปิ้นจะไปตานเก้าวัด ก็มีศรัทธาวัดวิจิตร วิจิตรวารีกั๋นเนาะ ว่าวงเล็บต้นน้ำ ต้นน้ำน่ะ แม่ริมปู้นนะ อำเภอแม่ริมนี่เปิ้นมาตานตี้หลวงพ่อตานเก้าวัด แล้วก็อันเปิ้นไปตักสลาสัก ตุ๊ปี้สลาสัก อันนี้ตุ๊ยองกา บ่ใจ้หรอก ผมบ่ใจ้นะเนี่ย ผมสลาสักใหญ่นะ ก็เลยเปิ้นว่าอันนิมนต์ตุ๊ลุงยองมา แล้วเปิ้นก็ฮอมนะ ขอบคุณนะปี้น้อง บ้านน้ำต้น แม่ริมปู้นนะ ร่วมทำบุญมาแถมหนึ่งซอง เปิ้นรวมๆ กั๋นแล้วเนาะ อ้าว ต่อไปก็ตั้งอกตั้งใจ๋ เอาปอนกั๋นตึงโลงเน่อ โลงเน่อ วันพูกนี้ตุ๊ลุงจะเอาของกาดผดุงดอยแดน ตลาดผดุงดอยแดน โดยมีแม่แสง สมรูป น้องการโดย แล้วก็ตี้เปิ้นฝากฮอมมา พูกเตเตธรรมเน่อ พูกก็ของแม่แสง สมรูปเขาเน่อ พูกวันศุกร์นะ อันนี้เปิ้นก็มาตานเนาะ อ้าว ต่อไปก็ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญสักหน่อยเน่อ ศรัทธาเน่อ ข่าวสารงานบุญตี้ครูบาอาจ๋ารย์เปิ้นขอประกาศนะ วันตี้ 6 ว่าแล้วไปแล้วเนาะ ทำบุญตี้ตุ๊ลุงแก้ว โอ้ คนก็ไปกั๋นหลาย เปิ้นจะประชุมเพลิงวันตี้ 10 นะโลงเน่อ วันตี้ 10 นะ แต่วันตี้ 10 ครูบาอาจ๋ารย์เปิ้นว่างเลย เปิ้นไปวันว่าเนี่ยนะ ก็ไปปะกั๋นหลายเนาะ ศรัทธา ครูบาอาจ๋ารย์ก็ไปกั๋นหลาย ไปฮับปอนกับตุ๊ลุงดอยนะ ตุ๊ลุงดอยก็หื้อข้อคิดหลายอย่างนะ ไปประมาทนะ อย่างตุ๊ลุงเนี่ยนะ โยมสมพร รัตนา เปิ้นว่าตุ๊ลุงผ่อตั๋วเองดีๆ เน่อ ผ่อตั๋วเก่าเน่อ จะไปประมาทนะ เวลาตุ๊ลุงเป๋นหยังไป ใผจะไปผ่อตุ๊ลุง ต้องฮักตั๋วเก่านักๆ ก๋านกิ๋นก๋านฉันก็เหมือนกั๋นเน่อ หื้อเลือกกิ๋น โอ้ เปิ้นก็บอกหื้อจะดีนะ ขอบคุณเน่อโยมเน่อ ตุ๊ลุงก็ใจ๋ใส่ก็กิ๋นก็อ้านะ ผมจะว่ากิ๋นไปพร่ำเพรื่อนะ ก็ฮักษาตึงวันนะ เรื่องร่างก๋ายเนี่ยนะ กิ๋นยูกกิ๋นยาตี้เปิ้นส่งมาหื้อพ่องนี่นะ วันตี้ 6 ก็แล้วไปแล้ว สรงน้ำเมืองก๋างแล้วไปเนาะ ป้อบุญมีเนาะ สรงน้ำหลวงพ่อเพชรนะ มีซอด้วยลูก อันนี้วันตี้ โอ้ ไก๋อยู่เนี่ย ประกาศไว้ก่อนนะ คณะศรัทธาวัดสองแคว โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาญาณสัจจายาโน เจ้าอาวาสวัดสองแควเนาะ เปิ้นจะมีงานฉลองผลัดเปรียญนะ ประโยค 3 สองตุ๋น ประโยค 5 นึ่งตุ๋น ในวันตี้ 27 กรกฎาคมปู้นเนาะ เปิ้นจะแห่ผลัดเปรียญ แห่ผลัดยศนะ 28 กรกฎาคมนี่ก็เป๋นวันดา 29 กรกฎาคมนี่เป๋นวันฉลองผลัด แล้วก็จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋า สืบโหราจะต๋าหลวงแบบล้านนาโตย ฉะนั้นก็ ปู้นเนาะ ป๋ายเดือนปู้นเนาะ หลวงเนาะ เปิ้นบอกหื้อตุ๊ลุงไป แล้วก็ตุ๊ลุงไปจ้วยงานเปิ้นโตย ขอประกาศเจิญจวนศรัทธานาบุญเนาะ ไปร่วมมุทิตาจิต ร่วมแสดงความยินดีนะ ตี้วัดสองแคว ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ โดยเมตตาธรรมอาจารย์ท่านพระมหาญาณสัจจายาโน อาจารย์มหาเปิ้นก็จบปริญญาแล้วเหมือนกั๋นนะ แล้วจบตึงปริญญาแล้วก็จบตึงเปรียญธรรม 3 นะ ก็จะเฮียนไปติ๊กๆ กั๋นนะ อันเปรียญ 5 นี่ลูกศิษย์เปิ้นโน่ ลูกศิษย์อันล้ำหน้า แต่เปิ้นก็เฮียน มจร นะ แล้วก็ อันนี้ ต่อไปก็มีงานทุกวันตี้ 23 นะโยมเนาะ โดยวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อท่านพระครูโชติสุวรรณสอน หลวงพ่อเจ้าอาวาส พร้อมด้วยคณะศรัทธา เปิ้นก็จะทำบุญทักษิณานุปทาน อุทิศบุญกุศลกิ๋นตานไปถวายไปหายังดวงจิตตดวงวิญญาณอันบริสุทธิ์ของครูบาอินตา กตปุญโญเนาะ ทุกวันตี้ 23 เปิ้นก็มีฟังเตสน์ฟังธรรมกั๋นทุกคืนนะ ทุกวันตี้ 23 เนี่ยก็ไปร่วมทำบุญกิ๋นตานกั๋นนะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง 7 กรกฎาคมวันเนี้ยกั๋นเนาะ โอ้ วันเนี้ยเนาะ วัดแม่อายหลวง วันตี้ 7 กรกฎาคม 65 วัดแม่อายหลวง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครูวิธานธรรมโสภณ หลวงพ่อเจ้าคณะอำเภอแม่อาย เจ้าอาวาสวัดแม่อายหลวงเนาะ เปิ้นจะมีก๋านทำบุญบรรจุหัวใจ๋พระเจ้าหลวงนะ แล้วก็จะมีก๋านอาบน้ำถาโตย ตานโฮง ตานกุฏิของหลวงพ่อโตยนะ มีซอโตยเนาะ โอ้ย วัดเปิ้นกว้างขวางใหญ่แล ปุโต อันนี้ทรงอย่างนั้น ปี้น้องไตก็ ปี้น้องไตนักเนาะ ตำบลนะ แล้วก็เปิ้นจะบรรจุหัวใจ๋พระเจ้าหลวงตวยนะ ก็เป๋นวันงานประเพณีเปิ้นตวย วันนี้เนี่ย 7 กรกฎานะ เปิ้นมีซอหื้อฟังตวยนะ โอ้ย เสียดายอยู่ไก๋จะไปจ้วยเปิ้น โดยเมตตา ก็ข้อมูลและก็ฝากประกาศโดยคุณแม่จันทร์สม มณีจักรเน่อ หลังกาดแม่สาว ขอบคุณเน่อ เรื่องงานต่อไป ศรัทธา 7 วันนี้เหมือนกั๋น เออ นี่ก็แม่อายหลวงจดซ้อซ้ำซ้อนตุ๊ลุงอะนะ 28 มิถุนาก็แล้วไปแล้วนะ แล้วก็ 17 กรกฎาเนี่ย ศรัทธาญาติโยมตังหลาย ขอประกาศคืนสีขาว เฮาใผจะไปร่วมทำบุญกิ๋นตานตวยกั๋นเนาะ เฮาจะไปตานเตนตี้เมืองแปนะ ไปเมืองแปปู้นนะ ปี๋เนี่ยนะ ก็คือวันตี้ 17 กรกฎาปู้นเน่อ เข้าพรรษาแล้วก่อน จุดมีสองจุด เฮาจะไปย่างผักตี้วัดพระธาตุช่อแฮนะ หนึ่งจุด แล้วก็จุดตี้สอง เฮาก็จะไปตี้วัดก้องฝาย เป๋นวัดบ้านเกิดของต้านพระครูโสภณปริยัติเน่อ หลวงอาจ๋ารย์ต้านเปิ้นเป๋นเลขาเจ้า รองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหารนะ ก็ออกเดินตางกั๋น 4 โมงเจ๊านะ ล้อหมุนนะ ก็พระนักจัดรายก๋านไปหมดอะ เปิ้นจะตานเนี่ย พระนักจัดรายก๋านเนี่ย โอ้ย โมน ได้ขี่รถนำละ วันตี้ 17 เน่อ เมืองแป แม่จันเขาก็จะไป เอา แล้วก็อันนี้ เออ พระใบฎีกาไพฑูรย์ก็แล้วไปแล้วนะ โอ้ อบอุ่นเน่อ ไพฑูรย์เน่อ ประทับใจ๋แต๊ๆ งานวัด ฉลองปริญญา ฉลองจ๋าตั้งเจ้าอาวาสตี้วัดช้างเขาน้อยเหนือ วันตี้ 9 โอ้ อันนี้วันตี้ 9 พรุ่งฮือนี่เน่อ ศรัทธาเน่อ 9 กรกฎานี่ ตางวัดพรหมมงคลท่าล้อเนี่ย เปิ้นจะมีก๋านถวายตี้ดินจ๋ำนวนสองไหสามงานเน่อนะ สองไหสามงานนี่ ศรัทธาญาติโยม ถ้าว่าเฮาซื้อตี้หั้นได้นะ มันจะเป๋นปึกแผ่นเดียวกั๋น เป๋นขบวนดีนะ ก็ในราคาเงินนี่ 3 ล้าน 5 แสนกั๋นเน่อ ศรัทธาเน่อ นะ ตี้ดินนี่มัน เปิ้นเป๋นป่า เป๋นโมง เป๋นหยังหมดนะกั๋นเนาะ เป๋นตี้ดินตี้ติดกับวัด เปิ้นจะซื้อละ วันตี้ 9 นี่เน่อ ตี้วัดพรหมมงคลท่าล้อ มันติดกับวัดก็คือว่าตี้ดินหื้อมันเป๋นผืนเดียวกั๋นเนาะ กว้างมาน้ำจาดนักเน่อ ตี้วัดมงคล พรหมมงคลท่าล้อก็อยู่ในตำบลเดียวกั๋นเนี่ยนะ ตำบลดอยหล่อเขต 1 และก็อำเภอดอยหล่อเนี่ยนะ หลวงพ่อก็จะไป แล้วก็วัดสันเมิงเน่อ โดยเมตตาธรรมพระครู ตุปีบุญเติมนะ เปิ้นก็ แล้วก็สามเณรเอาลักษณ์ปัญโญนันท์นี่ก็คณะศรัทธาโดย เปิ้นก็มีก๋านปูกระเบื้องห้องน้ำห้องสุขาเน่อ เอาปูโต 10 ห้องกั๋นเนาะ 20 ห้องกั๋น ก็ใผจะเป๋นเจ้าภาพปูกระเบื้องตารางเมตรละ 300 บาท ก็ติดต่อตี้พระอาจ๋ารย์เณรหลักเน่อ ศรัทธาเน่อ วัดสันเมิง เปิ้นก็มาออกรายก๋าน โอ้ย สามเณรเอาลักษณ์นี่ก็แต๊ๆ เป๋นตั๋วสำรองแต๊ๆ นะ ไพ่ใบสุดท้ายนะ เวลาว่าตุ๊ลุงบ่อยู่ก้า อาพาธก้า เปิ้นก็แตนไป อาจ๋ารย์พระครูเปิ้นอยู่ก้า ว่าไปตวยกั๋นก็หื้อเอาโผงใจ๋แล้วตุ๊ลุง เอามอบหมายหื้อเณรหลักละอะ โธ่ เปิ้นก็มาตอบแตน เตธรรมก็โมนนี่ โอ้โธ่ เป๋นอันธรรมมรดกธรรมนะ ธรรมมัทที ธรรมกุมารบัล ปุ๊ดโอ้ย เตธรรมอย่างน้ำไหล เสียงนี่มีตกเน่อ ต๋อนนั้นศรัทธาเปิ้นตั้งธรรมหลวงได้ไหน ไปลืมเณรหลักเน่อ ติดตุ๊จุกก็ได้หมดอะนะ 13 กัณฑ์ วัดเหล่ามณฑาเน่อ วัดเหล่ามณฑา เปิ้นก็ตานตี้ดินเหมือนกั๋นเน่อ ตี้อำเภอดอยหล่อนี่แหละนะ เหล่ามณฑาก็เหล่าเป่านะ ปี๋นี้ก็เปิ้นก็จะมีก๋านจ๋ำวัสสาแล้ว ศรัทธาก็ไปตานตี้ดินกั๋นเน่อ ปี้น้องศรัทธาเอ๋ย อันแล้วก็อันนี้นี่ก็ศรัทธาเนาะ ขอประกาศ เปิ้นก็อันตี้ ป้อครูวิชิต พรหมใหม่เน่อ แล้วก็ป้อครูเลิศ ป้อเลิศ บุญมาวงศ์ตวย แล้วก็ตังพระอาจ๋ารย์ปฏิภาณนะ ปณิธานจากวัดเจดีย์สามยอด เปิ้นก็จะมีก๋านทำบุญนะ วันตี้ 8 กรกฎาคม พูกกะเนาะ วันนี้วันตี้ 7 แล้วเนี่ย วันตี้ 8 กรกฎาคม ก็ตางโรงเรียนเมธีวุฒิกร วัดพระธาตุหริภุญชัย วรมหาวิหารนี่ เปิ้นจะมีก๋านมอบทุนก๋านศึกษาหื้อแก่นักเรียน พระภิกษุสามเณรนักเรียนนี่นะ มี แล้วก็เด็กเล็กตัว แล้วก็เด็ก และเด็กนักเรียน เป๋นจาวบ้านตวยก็มีนะ ของปี้น้องจาวเขาน่ะ เปิ้นมาอยู่หั้นน่ะ อาทิว่าม้งก็ดี กะเหรี่ยงก็ดี มะกะยอ หรือว่าปี้น้องไตนะ ลูกหลานเอามาเฮียนกั๋นจะหลาย สำหรับป้อครูวิชิตเนี่ย ทิพย์ใหม่เนี่ย เปิ้นก็อยู่บ้านสีจุมเนาะ สีจุม บริจาคหนึ่งทุน 1,000 บาทเนาะ แล้วก็มีต้านพระอาจารย์ปณิธาน ธีระธัมโม วัดเจดีย์สามยอดก็ 500 บาท พ่อเลิศ บุญมาวงศ์ ก็แถมหนึ่งทุน 500 บาทเนี่ย ใผจะเป๋นเจ้าภาพก็ติดต่อได้เนาะ ตี้ป้อครูวิชิต มาพรหมใหม่ ป้อครูวิชิต ทิพย์ใหม่ เบอร์โทรศัพท์ของเปิ้น 063 726 6873 นะ 063 726 6873 หรือว่าติดต่อตี้ต้านพระอาจารย์ปณิธาน ต้านพระอาจารย์ปณิธาน ธีระธัมโม 085 706 9755 085 706 9755 เนาะ อันนี้ก็มอบทุนกั๋นไปนะ อันนี้ประเพณีสรงน้ำแตนคำวันตี้ 9 นะโยมเนาะ วัดแตนคำนี่วันเสาร์ตี้ 9 พอดี พูกวันฮือเนี่ยนะ เวลาก็ต๋ามสะดวก อันนี้ตุ๊ลุงก็อ่านไปต๋ามนี่นะ อ่านไปต๋ามใบฎีกาพวกเนี่ย ต้านพระมหาทวี อภินันโทนี่ เปิ้นเป๋นเจ้าอาวาสวัดแตนคำเปิ้นนี่ คณะศรัทธา เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋เนาะ ตี้วัดแตนคำ ตำบลบ้านหลวง อำเภอจอมตอง มีสามอย่างตุ๊ลุงนี่นะ เปิ้นว่ามีแข่งก๋องหลง มีดนตรี มีซอนะ ก็ไปร่วมกิ๋นร่วมตานกั๋น แถมอย่างนึ่งก็อันนี้แถมงานนึ่ง ศูนย์บริการคนพิการนี่เปิ้นก็ เดี๋ยวนี้เปิ้นเปลี่ยนแผนว่า เป๋นปัจจัยก็ได้เนาะ ศรัทธา ปัจจัยนี่สำคัญนะ เปิ้นจะเอาไปซื้อแพมเพิร์สนะ ก้ำหยังก้ำนะ เอาหื้อกับคนตี้เปิ้นติดตั๋งติดเตียงนะ บ่ใจ้ว่าคนพิการอย่างเดียวเนาะ ศรัทธาเนาะ ตี้เปิ้นติดตั๋งติดเตียงก็ดีนะ เปิ้นก็บอกว่านะ เยี่ยมบ้านเยี่ยมใจห่วงใจคนพิการ ห่วงใยคนพิการนะ แล้วก็คนเปิ้นติดตั๋งติดเตียงก็เปิ้นก็บำรุงฮักษาหมดอะเนาะ แสดงความนับถือมาโดยนางกรรณิกา จันทรเสนา ประธานศูนย์บริการคนพิการตำบลหนองล่องนะ อันนี้ก็ข้อมูลโดยใช้ นิกร ชัยน้อยนะ ก็เปิ้นก็เป๋นผู้ตี้รับรองแล้วก็โครงการต่างๆ แล้วก็เปิ้นเป๋นผู้ตี้ประสานงานกับตุ๊ลุง ขอได้ตุ๊ลุงประกาศนะ ก็เป๋นปัจจัยนะ ศรัทธาเนาะ เป๋นปัจจัยเงินทอง เปิ้นจะเอาไปซื้อแพมเพิร์สก้ำหยังก้ำนะ เอาของเงินทองนี่ก็เอามาบริจาคได้ตี้หนองล่องเนาะ เทศบาลตำบลหนองล่องกั๋นไปนะ โอ้ ตุ๊ลุงยัง ยังบ่ได้เปิดมือถือตวยนะ ตุ๊ลุงปิดไว้ เจ้าตุ๊ลุงเลบธรรมก็เปิ้นโทรกั๋นมาอีกอะ อันเจ้าตุ๊ลุงเลบธรรมพ่องสังพ่องอีกอะ ตุ๊ลุงก็ก่ำลังจะเปิดมือถือเนี่ยนะ ศรัทธา วันนี้นี่ศรัทธาญาติโยมตังหลาย ก็เป๋นวันตี้ 7 แล้วนะ วันตี้ 7 แล้ว 8 9 10 นะ ก็มีก๋านมีงาน เป๋นข่าวสารงานบุญ บางเตื้อบางทีก็ปี้น้องบ้านใก้บ้านไก๋นะ ไปตานเตนเข้าวัด เดี๋ยวนี้เปิ้นอนุมัติอนุญาตแล้ว เข้าวัดเข้าวา จะตานเตนเข้าวัดก้ำสังฆานี่ก็เจิญเนาะ ศรัทธาเนาะ แล้วก็วันเสาร์วันติ๊ดนี่ก็ตี้วัดพระธาตุดอยน้อยนี่เปิ้นจะบวช งานบวชเนาะ ก็ 10 ตุ๊นก่อนนะ วันเสาร์นะ แล้วก็วันติ๊ดก็มีบวชอยู่นะ อันนี้วันติ๊ดนี่เปิ้นบวชแล้วก็จะไปอยู่ตี้วัดม่อนห้วยแก้วนะ ตี้ตุ๊ลุงว่าเปิ้นเป๋นนายกเก่านะ เปิ้นสละหมด ศรัทธา เปิ้นก็มานอนอยู่หั้นน่ะนะ เปิ้นขับรถหื้ออาจ๋ารย์พระครูกัลยาณปราโมทย์ตวยนี่กะ แล้วก็เปิ้นตัดสินใจ๋จะบวชวันตี้ 10 ก็คือวันติ๊ดเนาะ ตุ๊ลุงก็บ่ได้ไปไหนก็อยู่เนี่ย อันนั้นศรัทธาญาติโยมเนาะ ตี้ได้ฟังกั๋นแล้วก็ดีนะ ในโอกาสวันนี้ก็ถือว่าเป๋นวันแรกตี้ตุ๊ลุงได้มาจัดรายก๋าน วันพูกนี้ก็มาอยู่ ผัด ศุกร์ เสาร์ แล้วก็พัก วันจันทร์ก็ปู๊น ต๋อนบ่าย 3 โมงแลงเนาะ วันก๋านก็บ่าย 3 โมงแลง ถ้าเติมได้จัดก็มอบหมายถวายเวลาหื้อกับอาจ๋ารย์เน้นหลักกั๋นต่อไป ดูข้อความเข้าเนาะ เดี๋ยวตุ๊ลุงก็ก่ำลังเปิดนี่ก็ก่ำลังก็ มันก่ำลังไหลอยู่เนาะ ก่ำลังไหลอยู่ ก็ขอขอบคุณเน่อ ตี้เปิ้นได้ตักมาตังไลน์ ปี้อ้ายบรรจง กันทวงศ์นะ ตั๋วแทนน้ำดิบเหนือตวยนะ แม่ครูธัญญา กศน. ตวยนะ ตานเตียนเก่าวัด แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แม่ครูทองคำ ทิวงศ์คำ นะ จากเสาหิน ศรีบัวบาน ทุกคนเป๋นห่วงตุ๊ลุงนะเจ้านะ ขอบคุณนะตี้เป๋นห่วง แล้วก็มีปี้ยุพิน หอมมาลา ปี้น้อย อันนี้เปิ้นอยู่แม่หยวกเน่อ หน้าศาลากลางจังหวัดเจียงใหม่ ขอบคุณเน่อ ตุ๊ปี้หนุ่มตวย ลุงนัทรถเดือนเข้ามาแล้ว ลุงนัทรถเดือน ลุงนัท ชัยปินตา นะ แม่วาง ตุ๊ปี้หนุ่ม หัวหน้าทีมงานถ่ายทอดเสียงนอกสถานตี้เน่อ จากวัดฝายหิน แล้วก็มีท่านพระอาจารย์สมเพชร ปัญญาโน โอ้ ไหว้สาตุ๊ลุงฟังอยู่เน่อ จับครับ นี่นะ หื้อก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอบคุณเน่อตุ๊ปี้เน่อ ตุ๊ปี้สมนึก สมเพชร ปัญญาโน เตธรรมของเปิ้นละเจ้านะ กลุ่มเทพารักษ์ กลุ่มเทพารักษ์ 16 เน่อ เพื่อนพ้องน้องพี่จากกลุ่มวิทยุ ว.2 ว.8 นะ จันทร์แสงเลี่ยม แม่จีกันทนี สายยะเน่อ จากเวียงป่าเป้าตวยนะ จันทร์แสงเลี่ยมตวยฟังอยู่ คุณแม่สิรินทิพย์ บุญเลิศ จากกรุงเทพฯ เน่อ กราบไหว้สาตุ๊ลุงฟังอยู่เน่อ แล้วก็มี บรึ๊บ นิ่มแป๊ะเน่อ แล้วก็มีแม่แดงอำพรจากแตนดอกไม้เน่อ จอมตอง ไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่พลอยมณีจากสี่แยกป่าห่าเน่อ ก็ฟังอยู่ตำบลเหมืองจีนะ แม่ฟังอยู่เน่อ กราบไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุณะ ปี้น้องตังหลายปิ้งเน่อ หนองผาขาว ฟังอยู่ แม่ศรีนวล ศรีโจมเนาะ ปี้น้องแม่อายฟังอยู่เน่อ แม่พันธวรรณะจากป่าไม้แดงดอยสะเก็ดเน่อ แล้วก็ชมรมสกาย 80 ตวยเน่อ วัดเหล่ามณฑา 66 ตวยเน่อ รวมทำบุญเป๋นเจ้าภาพตวยกั๋น เปิ้นจะมีก๋านตานตี้ดินตวย นิกร ชัยน้อย นี่ ท่านจากอันหนองหล่องเน่อ พระครูสุพัฒนเขต นี่ ตังใดจ๊ะเนี่ย เมตตาธรรมอาจ๋ารย์ท่านพระครูสุพัฒนเขต แล้วก็มียายมาตวย อนัตตา อนัตตาฟังอยู่ครับ อันนี้ก็สองแควนะครับเนาะ แล้วก็มีแม่ศรีธร แม่ศรีธรนี่เปรมจิตจากหนองบัวชัยปราการนะ ก็อันนี้เปิ้นตักมาตังหลายก็ต้องขอขอบคุณเน่อ ตี้ได้ตักมากั๋นตังหลายเนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณแม่ คุณป้อหมออินทร์ แม่จงดีตวยนะ ตี้เปิ้นก็เป๋นสะพานบุญหื้อตุ๊ลุงตวย แต่ตี้ผ่านมาตี้ตุ๊ลุงเหน็ดเหนื่อยเมื่อยล้า ก๋ำลังอ่อนแข้งขาอะ เปิ้นว่า ภาษาแพทย์เปิ้นว่า อันกล้ามเนื้ออ่อนแรง ก็ดีมาแล้วเน่อ เจริญปอน เอาไหว้สาเจ้า ครับ ครับ เออ แม่น้อยเนาะ เจ้า เจิญ เจิญ วันตี้ 13 กรกฎา เป๋นวันอาสาฬหะเน่อเจ้า พระโกณฑัญญะ เป๋นสงฆ์องค์เก่า พระพุทธเจ้า ได้เตสนา เป๋นธรรมจักร เป๋นหลักปัญญา ได้เตสนากั๋นแลกเน่อเจ้า สวดมนต์กั๋นเน่อ ป้อแม่แก่เฒ่า เป๋นธรรมผูกเก๊า ตี้เตสนา ก็มาตรงกับวันเข้าวัสสา เฮาจูนกั๋นมาสวดมนต์เน่อเจ้า จักเป๋นกุศลก้ำจูหมู่เฮา สวดมนต์กั๋นเจ้า วันเข้าวัสสา สวดธรรมจักร ปี้น้องศรัทธา เป๋นวันอาสาฬหะเน่อเจ้า กำยองวันละกำเน่อเจ้า วันนี้กำว่าลึกเน่อเจ้า ภาษาไทยแปลว่าดื้อเน่อเจ้า ไหว้สาเจ้า ลึก ลึกแปลว่าดื้อเน่อ อ่ะ โลดเปิดสายแล้วศรัทธาเนาะ เปลี่ยนบรรยากาศอีกกำเนาะ เสียงแหบเสียงแห้งก็ฟังศรัทธาพ่อง จะโทรมาก็ 089-955-6506 อ้าว เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง ป้อน้อยบุญปัน เถิงวัดค่ำก็ ว่านี่ 5 โมงป๋ายกั๋นเนาะ โอ้ นี่ก็ 5 โมงป๋ายเหมือนกั๋นน่ะ เออ โอ้ รถใหม่ขาวโจโลแต๊ มาถ่ายรูปไว้แล้ว เออ 4556 โอ้ บ่ลืมเลย รถอาจ๋ารย์เนาะ โอ้ แต่ว่าบ่ได้ซัก โอ้ กั๋นดีตุ๊ลุงเขาก็ฟังแต๊ เออ ก่อน เปิ้นมาหล่อเตียน เออ พดมาหล่อเตียนนี่ โอ้ ลองนอน นั่นน่ะ โอ้ ก็ลองเอาปอนเอาอย่างออกมา ก็เลยบ่ได้ซักได้ตาย ก็ดีไปเซาะหารถ เออ ไปถ่ายรูปรถแถม โอ้ โอ้ ก็ได้หัน ได้ตักไต ได้หันป้อน้อยก็ปอดีปอใจ๋ละ ครับผม เป๋นตั๋วแทน กราบไหว้สาตุ๊ลุงเน่อ ติดต๋ามตลอดเน่อ สาธุ สาธุ โอ้ แต่ก็ โอ้ มันได้อู้กั๋นดี แต่ก็ป้อน้อยก็มา แล้วเปิ้นก็ฮอมซองตุ๊ลุงตวย ขอบคุณป้อน้อยเน่อ ป้อน้อยบุญปั๋น มโนคร เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ นี่ก็ชัยปราการ แม่สีทอนเนาะ เจ้า เออ แม่สีทอน หนองบัวเนาะ หนองบัว เจ้า ฟังแต่เจ๊าแล้วเนี่ย วันนี้ชัดเจนดี ชัยปราการ เออ นั่นกะ ฝนตกก่อตุ๊ลุง ตกสิ ฝนตกสิ มันตกหลาย เดี๋ยวนี้ยัง ตกสิกะ ฝนตกสิ เจ้า มา ชัยปราการมันตกเหมือนกั๋นเจ้า อ๋อ น่ะ ได้โตกั๋นหมดก้า เป๋นวันฝนในกั๋นหมดเนี่ย เนี่ย แต่ไทยรั่วกั๋นหมดอะ แต่ว่ามาเถิงค่ำเนาะ 5 โมงป๋ายได้สวดมนต์ตวยหลวงพ่ออยู่เหรอ เจ้า เออ 6 โมงสวดมนต์ เจ้า ขอบคุณหลายๆ เน่อ แม่สีทอน เจ้า ไหว้สาเจ้า แม่สีทอนเปิ้นก็ไปทำบุญตวยนะ เปิ้นก็ฝากฮอมไป 300 กับอันแม่สวรักษ์นะ คนละ 300 เนาะ เตียนศพตุ๊ลุงแก้ว เจริญปอน ไหว้สา นมัสการครับ ป้อถนัดอะ โอ้ ตุ๊เปีย ต้านพระครู ต้านอาจ๋ารย์สมเพชรเนาะ ครับ โอ้ ไหว้สา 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 เออ ว่าปิ๊กครับ ว่าปิ๊กมา 5 โมง ครับ โอ้ 5 โมงป๋าย วันนี้จะขึ้นมาโดยอาจ๋ารย์พระครูชลธารพิทักษ์ อ๋อ เปิ้นมีงานอะ 8 โมงก็ไปพวกกะหลวงพ่อเลยครับ อ๋อ แต่กะ แต่กะ ไปร่วมกันจะลงมาเป๋นเจ้าภาพกฐินไปต่อเนี่ยครับ ว่าประมาณนั้นครับ แต่ยินว่าหลวงพ่อมานิดก็ไปอะ ครับ จะไปตวยผมครับ หลวงพ่อมานิดจะไปตวยเหรอ แต่ว่าผมก็ไปเก่าตุ๋นนะครับ ไปเก่าตุ๋นอะ ครับ พระครูอภิวัฒน์ปิ่นเกล้า ว่าผมก็ไปเตสน์ธรรม ป๋าจ่อนครับ อ๋อ คาถาป๋าจ่อนนะ ประเพณีขอบฝนครับ สองตำบลแม่โป่งแม่เงิน อ๋อ เอาเดือน 10 ออกไปค่ำไปตี้จั้งครับ อ๋อ ตี้เต๊อะฝนเริ่มตกมาแล้วเนอะ คาถาป๋าจ่อนนี่นะ ศักดิ์สิทธิ์แต๊ก่ะ ศักดิ์สิทธิ์ 30 กว่ารูปครับ แต่ว่าตึงเณร 40 กว่าครับ โอ้ หลาย เลยครับ จะเป๋นประธานสวดเตสน์ พระครูชนก็ได้ เออ ครับ เปิ้นได้ขี้อายอะน่ะ บ่ใจ้อายแล้วอยู่นะ หลวงพ่อ เดี๋ยว ไปบ่ได้นะครับ ไอ้ก้านไม้นะ กั๋นกล่าวกำเดียวก็อายอะ ย่าหนู เป๋นล้านซุ่มเลย สองตำบลนี่ อ๋อ อายุแก่ จากแก่จะได้ถอนตั๋วเลยวันนี้เขา เออ โอ้ งานหนักอะเขาเนาะ โอ้ ท่านอาจารย์ซ้ำฮ้ายกับบท โอ้ ตั๋วแทนหลวงพ่อตวย หลวงพ่อก็ดีผ่อ ครูบาก็ดีผ่อเอ้ยกะ ครับ มันเป๋นอย่างอั้นลุงเนาะครับอะ ครับ ครับ นั่นน่ะ คนของศรัทธาเนาะ คนของศรัทธาเลยกะ ครับ มาใจ๋สีเดียวกั๋นนะครับเนาะ เออ อันนี้ อันไปก็น้อยใจ๋อะ ขอบคุณตะปีหลายๆ เนอะ โอ้ ครับ ครับ ไหว้สาเนอะ ครับ สาธุ สาธุครับ สุขภาพนะครับ ครับผม ครับ ครับผม ไหว้สากั๋นนะครับ ครับ ก่อนตุ๊ลุงก็เตสน์ธรรม เจ้าก็ธรรมเปิ้นนั่นนะ อานิสงส์ตัณหาคนต๋ายก็บุญมอบธรรมหื้อจันหลายแหละ หลวงตุ๊อุ้ยตวย เจริญปอน นมัสการเจ้า แม่สุขแก้วเนาะ ศรีโพธาราม เอ้า มาแล้ว เจ้า ศรีโพธาราม ฝนตกแล้วเจ้า ฝนอ่อยซิมๆ ได้เนอะ ตกบ่หลายหรอ เดียวเจ้า ก็บ่ฮู้ว่ามันจะพายุจะเข้าจ๊ะ เปิ้นก็หื้อระมัดระวังไว้นะ เจ้า เออ ดีละ เจ้า ขอบคุณหลายๆ เนอะ เจ้า นมัสการ โอ้ สาธุ ว่าก็ปะปอบุญธรรมโป่งหนองเขาน่ะ แม่จิรพันธ์โมป้อเขาก็มาหลายกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สาวรักษ์เจ้า แม่สาวรักษ์มาแล้วเจ้าภาพ เจ้า ฟังตุ๊ลุงอยู่เจ้า เออ ฝนตกเหรอ เจ้า ฝนตกเจ้าตุ๊ลุง แต่คืนนี้ตก อันนี้ก็ หนักขนาด ตุ๊ลุงลุงมาเจ้าก็เตียวมาสถานี มาเปิดวิทยุ มาเปิดสถานี ฝนตกสินะหน่อยเดียว บ่หลาย เจ้า ยินดีตวยนะเจ้า ตี้ฝนตกบ้านตุ๊ลุงนะ เออ ถ้าได้คิวแล้วจ๊ะ มันจะได้คิวแล้ว เจ้า เจ้า ฟังอยู่เจ้า โอ้ ตั้งแต่เปิดเพลงแล้วเจ้า โอ้ ตุ๊ลุง ขอบคุณหลายๆ เนอะ เจ้า ไหว้สาเจ้า สาธุ สาธุ วันพูกนี้ก็จะเตสน์ธรรมอยู่ เตสน์ธรรมของแม่แสงเขาเนาะ สมรูปจากตลาดผดุงดอยแดน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้วเหมือนกั๋น แม่สุแก้ว ศิลาพรเน้อ วันนี้ก็มีบุญแถมวันนึ่ง ตื่นขึ้นมาก็ได้ยิน ได้ฟังเพลงตุ๊ลุง ได้ไหว้พระฟังธรรมอยู่นะเจ้าเน้อ เจ้า ฝนก็อ้อยน้อย มอกตี 2 นี่เจ้า มอกตี 2 อันนี้ต้องมาตี 1 อ่ะ นี่นะ ตุ๊ลุงเตียวมาเนี่ย โอ้ ฝนตกสิ เจ้า เจ้า ยินดีเน้อ แม่สุแก้วเนาะ ชัดเจนดีเนาะ เจ้า กราบไหว้สา ชัดเจนดีเน้อเจ้า สาธุ กราบไหว้สา สาธุ สาธุเจ้า แต่ว่านี่ได้ยินแม่สีทอน แม่สีทอน บุตรศรีวงศ์ โทรมาหาครูบาอาจ๋ารย์ โอ้ ใจ๋ดีนะ แม่สีทอน สบายดีเนาะ เจริญปอน กราบนมัสการครับลุง ปี้หนานสิกใหม่ ปี้หนานจันทร์มาแล้ว ปี้หนานจันทร์ เปิดฟังตั้งแต่เนี่ย สถานีเปิดใหม่ก็ตุ๊ลุงเปิดเพลงแรกไปเรื่อยๆ นะ น้องเขียด 1 พูกก็มาอยู่ ครับผม ฟังชัดเจนดีเนาะ ชัดเจนดีครับ ฝนตกเหรอ ตะปูน่ะ ตก อ๋อ ซิๆ น้อยเดียวครับ เดียวนะครับ วันนี้ก็มาดีนะ 16 หาเลย ออริโอเคลียร์ โทรศัพท์เนี่ยได้ ครับ ขอบคุณปี้หนานเน้อ ครับผม จันทร์แสงเลี่ยม สาธุ โตกำนันนะเนี่ยนะ กำนันน่ะ เลขา เลขานี่ปุ้น เจริญปอน เจริญปอน เดี๋ยวใหม่ ใหม่ อ่ะ เจริญปอน เจริญปอน ลุงหนาน ตุล ปอหนาน ปอหนานอ้าย ปอจ๋า แม่นแล้วครับ ปอหนานอ้าย แพะโป่ง ฝนตกหน่อยเนาะ ฝนตกหน่อยเดียว ฝนตกแต่ ฝนตกหน่อยเดียว บ่หลายหรอ ตกบ่หลายเหมือนกั๋นนะ น้อย บ้านโฮ่ง แต่อ่านความนี้หน่อยได้หนูเนอะ แต่ยาวก็แหะ บ่น้อยเดียว เอาเลย อันนี้พระราชนิพนธ์รัชกาลที่ 6 ท่านผู้ใดใฝ่ธรรมเป็นเนืองนิตย์ และรู้จักข่มจิตไม่ย่อหย่อน ปฏิบัติพร้อมพรั่งดังครูสอน คงไม่ต้องอนาทรและร้อนใจ ปราศสรรเสริญว่าธรรมนั้นล้ำเลิศ สุดประเสริฐกว่าทรัพย์น้อยใหญ่ ธรรมคุ้มผู้ประพฤติธรรมใช้ คงต้องได้ผลงามตามตำรา สวัสดี มีวันน้อยวันน้อยเนาะ จบแล้วเนาะ จบแล้วนะ ขอบคุณป้อหนานเน้อ ครับ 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 ป้อหนานอ้าย ป้อหนานอ้ายแพะโป่งเนาะ แพะโป่ง จะเอาเปิ้นมาเคียวอะ ปราถนาธรรม แม่เพ็ญว่าไปเลย จะลืมบอกแม่เพ็ญเนาะ แม่เพ็ญคุณนึ่งเน้อ เป๋นเจ้าภาพ พูกบึดก็เขียน บึดก็เขียน ก็เขียนหลังไมค์ อ้าว ว่าเลย แสงธรรมะสว่างใจ สว่างใจได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจน ชัดเจนเลยเนาะ สาธุ สาธุ ให้แม่เพ็ญนี่ดังกอยไปนะ แม่เพ็ญเนี่ยแก้ไขอะเนอะ มันดังกอยไปนะ เหมือนหาน้องเบล น้องเบลกอย ยายพร เจริญปอน อาจารย์จ๋าดู คุณโต๊กเหรอ บ่โต๊กเฮ้ย ร้องวัวแดง สันกำแพงเจียงใหม่เนาะ มันสิอ่อยน้อย อ่อยน้อยเดียว อ่อยน้อยเดียว มันโต๊กมันหลาย มันแหกกันไหน แผ่นดินไหวอะ เพราะแผ่นดินลายเนี่ย ฝนตกไม่ทั่วฟ้า มันก่ำลังเริ่มอะ แม่ยายพร เจ้าฟังเปิ้นอันเดียวอะ นะครับ เอาไปอะ ว่าหยังก่อ เอาไปฟังมาให้รับเนี่ย เดี๋ยวโจกดีกับรับก็ได้ดีแล้วกัน ตกลงมันทำกล่อมลับเนาะ ทำกล่อมลับ ทำกล่อมลับ เน่อ สาธุ โจกดีเน่อ ยายพร เจ้า สาธุ ฟังโทรไป ตี้จื้อลุงน่ะ ลุงแก้วน่ะ ไปส่งไหน เปิ้นแล้วไปแล้ว ว่านี่คืนสีขาวไปกับครูบาอาจารย์ไปเนาะ วันนี้ก็ตังตุ๊ปีสมเพชรเขา ตุ๊ลุงหลวงพ่อมานิตเขาเปิ้นจะไป ไปกั๋นหลายอยู่เน่อ วันนี้นะ ดอยสะเก็ดนะ ไร่บ่อทอง เจริญปอน ครับ นมัสการท่าน โอ้ เจ้า สายบุญมาแล้ว ติดรอบแรก ท่านอาจ๋ารย์ประเภททัดกันติดลงมา หลวงพ่อมานิต เออ มาได้เพ่ของแม่อันพรเพ่ มันจะสวนตางกั๋นพ่องว่ากั๋นเนาะ เออ กะ แล้วก็สับสวนตางพ่อง เอ๊ะ วันนี้ถ้าออกบิณฑบาต ให้ได้ขี้ควายแห้งอะยังดีอยู่นะ อยู่สวรรค์อะ เนาะ คนใส่ได้บุญ เออ คนใส่ได้บุญได้ไปเกิดบนฟ้าวันนั้นนะ เออ วิมาน แล้ววันนั้นเนี่ยบวชตาน ก็ถวายจีวรให้ผมนี่นะ โอ้ แต่ สวรรค์ สวรรค์เจ็ดชั้นนั่นเถอะ โอ้ เออ เดี๋ยวขอป้าหลังศาลากันด้วย เอาไป อันนี้ว่าจัง ได้บุญอยู่ นะ เป๋นหยังนะ สงเคราะห์ ดี เป๋นหยังยังไงก็ได้ เออ วันนี้ไปก็สวนตางขึ้น ตุ๊ลุงเนี่ย แต่ว่าคนส่งไลน์มานี่อย่างว่า แม่นนะ โอ้ ขอกราบนมัสการท่านเจ้าอำเภอดอยหล่อเก้ารูปเลยนะผม ครับ ครับ เก้ารูป หลายเนาะ วันนี้ไปหลายเลยเนาะ ก็ผมจะห้อยแว่นรถของอาจ๋ารย์ประเภทไว้ในวันนั้น ตาลิโยก็เป๋นคนขับอะ อัน อ๋อ พระครูชลทานเปิ้นไอ้อย่าไปรถของเปิ้นมีรถประจ๋ำตำแหน่งเนาะ เออ แม่น แม่น ผมก็นึกว่าได้เอิ้นบอกบุญศรัทธาว่าผมเกิด ผมก็นึกว่า เอ๊ะ ถ้าจะไปได้ไปไกลมา เดี๋ยวนี้เปิ้นก็ฟังอะ เปิ้นก็ฮู้กั๋น เปิ้นไปตวยกั๋น หรือว่าเปิ้นไปตวยก็ได้ เฮาว่ากั๋นเนาะ เพราะว่ารถมันตึงมีอยู่แล้วเนาะ จะออกเจ๊าวันนี้ 8 โมงจะออกจากวัดแล้วนะ ฮับผม เราไปฮับอาจ๋ารย์สมเพชร วันนั้นก็แม่จ้องดอยสะเก็ดเปิ้นก็มาตานเนาะ แม่จ้องดอยสะเก็ด ตี้วัด ตานเก้าวัดนะ ขึ้นมาบุญนี่เนาะ อ๋อ อ๋อ ครับผม เปิ้นบ่ได้เอิ้นมาหาผม ก็ว่าเปิ้นได้เอิ้นมาแล้ว ผมบ่ได้ฮับ ก็บ่ฮู้เนาะ ก็สื่อตังวันแม่จ้องนี่อัน ป้อน้อยนะ ป้อน้อยอินทาแล้ว อย่าเทียมแล้ว มันค่อยหลงค่อยลืม มันเฒ่าแล้วเนาะ เปิ้นก็บ่ได้โทรมาสักกำ ผมก็ว่า เออ เป๋นหยังก็ไป ก็อนุโมทนาบุญตวยเนาะ ใจ๋นี่มันเต็มร้อยตลอดนะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ เต็มร้อย แต่ว่าอันหยังก็จ้าง ถ้าเฮาบ่ได้ไป ถือว่ามันได้แต่ใดก็ได้แต่อันนั้นเนาะ เฮ้ย วันนั้นน่ะ อนุโมทนา แม่นน่ะ ลุงว่าหยังก่อ วันนั้นนี่มันมงโตนก็มีนะ ก็เลยบ่ได้อ่านไปหน่อย มงโตนมีไหนหมดน่ะ มงโตนดอยสะเก็ดน่ะ บ่เป๋นหยัง ก็ว่ากั๋น มันก็ได้เนาะ กึ๊ดใจ๋ได้ มันก็บ่เป๋นหยัง อ่านก็ได้ บ่อ่านก็ดี ได้ทุกอย่าง พอใจ๋เฮาได้มาเนาะ เอาหลวงพ่อก็ แต่เฮาศรัทธา เอาหลวงพ่อก็อ่านไว้วันนั้นน่ะ วันจันทร์ตี้เตียน เออ วันก๋าน บ่เป๋นหยัง วันก๋านนะครับ บ่เป๋นหยัง ผมตั้งใจ๋ตั้งแต่วัดแต่วาไว้ละ ทุกอย่างทุกอัน มันตึงศรัทธาญาติโยมของสำนักสงฆ์หอบุญหมู่เก้าเนี่ยเนาะ ศรัทธาต่างบ้านเนาะ ก๋านทำบุญทำตานนะ บ่าเดี่ยวนี้มันก็มีหลายอย่างแหละ อันแต่ว่า แต่ว่านะครับ ปะกั๋น 30 กว่ารูป 30 กว่ารูป ตี้บนวัดดอยจำแจ้ง วัดพระเจ้าก๊อดนะกะ อ๋อ ดอยจอมแจ้ง โอ้ ตุ๊น้อยนั้นเปิ้นคัก เปิ้นหมั่นมนุษยสัมพันธ์ดีเนาะ อู้ม่วนจ๋าหวาน โอ้ ตุ๊ปี้ก๊อดศิลา ปี้ก๊อด ตุ๊ปี้ก๊อดนั่นน่ะ ก๊อดจักรพันธ์ ธนง จักรพันธ์ จักรพันธ์ ตุ๊เจ้าสมเพชรเตศน์หมดโต๊ะ อาคาวิหารว่าจะปึ้ง หาป่าจ้อน ก็เดี๋ยวมืดฝนมาถึงจะซื้อเอาดีบัดโต๊ะ เอาละ โอ้ ก็ดี ก็เราปัดคนอื่น ขอบคุณเด้อ หลวงพ่อครับ ขอบคุณครับ สาธุ สาธุ โอ้ ไก่คันด้วย โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ ศรัทธาตี้มัน มาสองรอบสามรอบอ่ะ อ่ะ มา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองเนาะ ธัญญะแก้ว เจ้า ตั๋วแทนปี้น้องบ้านห้วยกาน ชัดเจนเนี่ย เจ้า ก็ฟังกั๋นนะ คนเฒ่านะ เปิ้นโทรเจ้า เออ เปิ้น แม่สายทองเป๋นตั๋วแทนกั๋นเนาะ เจ้า เออ อย่างวันนั้น ร้องเกอขวาว ก็แม่บุญเย็น ปินตาอุ่นเนี่ยกะ เจ้า ก๋ำลังใจ๋ได้ยินตุ๊ลุง ขอบคุณ ก็ดีใจ๋ละ เนาะ สาธุ ชัดเจนเลยเจ้า สาธุ สาธุ แม่สายทองเด้อ ธัญญะแก้ว ตั๋วเนาะ อันนี้เปิ้นตั๋วแทน ตั๋วแทนปี้น้อง สาธุ เจริญปอน นมัสการเจ้า แม่จันทร์สม มณีจักร วันนี้ลูกขวาย ปะโถ สะดุ้งตื่น เฮ้ย เป๋นหยังก่อ อัน โอ้ บ่ได้ยิน เผื่อได้ยินเปิ้น ป้ออันบุญปัน เปิ้นก็บอกเลขรถ เออ ท่านเหรอ ยายพรก็ฟังไป หลับไปเนี่ย ยายพรน่ะ เออ สะดุ้งตื่นมาตี 1 ไป ซ้ำหลับไปงิ้มเอาละ ตื่นขวาย แต่ว่าเพราะว่ามันไปจ้วยวัดวันค่ำ เออ แต่กั๋นเนาะ เปิ้นจะบวงสรวงวันนี้นะ วันนี้เนาะ วันนี้ วันนี้ เออ แม่สาวไปกะ แม่สาวตวย วัดหลวงพ่อก็วันนี้นะ แม่อ้ายตวยนะกะ เออ แม่อ้ายตวย เจ้า วัดหลวงพ่อก็วันนี้ตวยนะกะ ตุ๊ลุงประกาศไปแล้วเหรอเจ้า เจ้า โอ้ ขอบคุณตังหลายนะเจ้า กั๋นได้ยิน เออ ประกาศแล้วล่ะ เป๋นก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า ขอบคุณแม่จันสมเน่อ เจ้า สาธุ เจ้า ก็ประกาศ เจ้า ประกาศงานบุญวัดแม่อายหลวงก็คือข้อมูลตังหลายก็ฝากประกาศโดยแม่จันสมเนี่ยก่ะ แม่จันสม มานิจจักรเนี่ยเนาะ ข่าวบุญเปิ้น เจริญปอน เออ แม่อยู่ตรงไหน ตอนนี้สันทรายเจ้า สันทรายอะ แม่หยัง ปานี หัวลินเจ้า โอ้ แม่ปานีเนาะ เจ้า แม่ปานี หัวลิน สันทราย ฟังอยู่แม่ ตุ๊ลุง ฟังตั้งแต่ต้นละ เออ ก็ฟังแต่เพลงเลยเนาะ เจ้า ก๋ำลังใจ๋แม่ โอ้ ขอบคุณหลายๆ เน่อ เจ้า สาธุ เจ้า แม่ปานีนี่เปิ้นเกยมาตานนี่แหละเหรอ เปิ้นอยู่หัวลินสันทราย เจริญปอน เจ้า แม่อยู่ไหน แม่จัน แม่หยัง แม่หยัง นี่ จ๋ำเสียงได้ว่านี่ แม่หยัง บอกมาเลย แม่ดวงดีเลยจ้ะ โอ้ แม่ดวงดี น้ำลัดเนาะ เจ้า เออ ขอบคุณหลายๆ เน่อ ตื่นก็ดี ฟังไป เออ เดี๋ยว หลับดีละ เปิ้นไปตางแม่ใจ๋เน่อ แม่ใจ๋ แม่บุญปั๋นเขา สบเตี้ย โพสต์ไปตางเปิ้น เจ้า แม่แดงอำพรเขา เปิ้นฟังกั๋น เจ้า ขอบคุณเจ้า สาธุ สาธุ แม่ดวงดี น้ำลัด ก๋ำลังตื่นนี่ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงแหลมชัยวัฒน์ แม่อุ้ยอิน เจ้า ฟังตุ๊ลุงอยู่เน่อ อุ้ยอิน แม่สาบสะเมิงเนาะ เจ้า แม่สาบ โอ้ ฝนบ่ตกก่อนนะตุ๊ลุงเนาะ เออ ฝนตกหลายเหรอ ฝนหลายแม่ บ่ตก บ่ตกแล้ว ตอนนี้ก็ออยซิ เดี๋ยวนี้ยังละก้า อยู่ในห้องกระจกมันได้ยิน ว่ามันตกเว้นตีเนาะ มืดในตกหั้นน่ะ เออ เออ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า มืดในตกหั้นแต๊ๆ เจ้า ก็อุ้ยอินเน่อ อุ้ยอินก็เป๋นตั๋วแทน เป๋นตั๋วแทนปี้น้องสะเมิงเน่อ มาตึงวันน่ะ ตั๋วแทนตังแม่สาบ ตังปูนโอ แม่แจ่มอะ แม่ขันแก้วตังสาม เจริญปอน ยกมือ 10 นิ้ว กราบไหว้สาท่านพระคุณเจ้าชัยวัฒน์ นาคเสโน โฆษกหนังขยามาเลย เออ แต่ว่าเนี่ย เขาหลิ้นโทรศัพท์ เออ โทรไปติดตู่เขาว่า กึ๊ดว่า มาหยังเป๋นนักรบธรรม นักรบธรรมเป๋นใผ ใผกึ๊ดอย่างอี้นะเนาะ เออ นักรบธรรมนี่ ผมหลอกจื้อ นักรบธรรมนี่เนาะ นักรบธรรม นักรบธรรม จื้อซะแปลกแต่ก็เขาคือเขากดไปกั๋นนั่นน่ะ เออ ไปติดตุ๊ปีอยู่นะ ผมขับรถ ผมขับรถโห ก่อนตุ๊ปีซะโทรมา เปียวเขาหลิ้นโทรศัพท์ เขาหลิ้นโทรศัพท์แล้ว มันเก่าไปเก่ามาแล้วกะ จับนักรบธรรมกับตุ๊ลุงมาเดี๋ยว อันตัง ลาย เขาจื้อซะแปลกแต่ห้าเขาคือดีกะ นักรบธรรม นี่ เน้นเขาตั้งเหรอ เน้นตั้งเหรอ เขามาหลิ้นลายใหม่อะ ผมก็กดนักรบธรรม ลายเอาเขาดีกว่า ลายปะเขาเนี่ยนะ เออ นี่ นั่นกะ มันหายไปกำนั่นเดี๋ยวนะ มันเดี๋ยวนี้กำลัง เออ น่ะ เดี๋ยวผมหมวยลองกด ผมเอาเขาของกันมาลาย ลายโทรลายน่ะ ให้แม่จันก็หายไปเนี่ย เอ๊ะ คิดเอา แล้วตี้โผล่มาใหม่ขึ้นมีน่ะ อย่างหลวงพ่อสุจิตานุรักษ์ก็ขึ้นโผล่มาน่ะ แน่ ผมได้ตักทั้งเปิ้นน่ะ มันมีเป๋นคนเป๋นเบอร์ไอ้เฒ่า เออ ถ้าเฮาอัน ถ้าเฮากดเบอร์เข้าไป มันเป๋นเพิ่นกั๋นใน แม่นน่ะ แม่น ทางเบอร์เนี่ยมันถึงขึ้นมาคนเดียวมันนี่ เออ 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 อันเนาะ นั้นตุ๊ปีลงเมืองนานมันก็หายไปไหน ก็ขอตี้ตุ๊ปีชาก็กดก็บ่เข้าเนี่ย มันก็ยังบ่เด้งนะ อันนี้เดี๋ยวร้อน ร้อนหน่อย เขากดขอขึ้นก็ว่ามันน้อยเงี้ย คือกันนี้นี่ ลอง ฟังตุ๊ปีอยู่ก้า เจ้าก็ฟัง ตอนตุ๊ปีเตสน์เตสน์ก่อน หลับไปก่อน ฟังไปฟังไปหลับไปก็หลับไปหาตื่นนี่เนาะ เออ ไปปิ้นจังก่อ ยายพร ยายพรนั่นก็ฟังไปหลับไป มันเป๋นหยัง ทำความลับ ตุ๊ปีอันเปิดสายพอดีว่า โอ้ ครับผม ข้อยไปตั้งใจ๋ฟัง ฝันว่ามันยังเอาฟังอยู่ ยังเอาฝัน มันเอาฝันไปหาอยู่ ไปแมะปุ่น ไปจีปุ่นงอเนี่ยนะ เออ ไปเช็ดงอแหละเนาะ แปลกงอแหละ แปลกนะ ตุ๊ลุงก็เกยมีนะ เออ ฟังอาจ๋ารย์พระครูก็เหมือนอยู่ในงานเปิ้นฮะ เออ มันอยู่ในตี้ตุ๊ปีฮะเนาะ เออ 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 ได้ หลับตื่น เออ เออ ได้ยินนะตุ๊ปีเนอะ ฟังอยู่เนอะ เดี๋ยวสายไปเข้ามานะ มันจะมึนไปเนาะ โอ้ ขอบคุณเนอะ ครับ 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 ไหว้สาครับ เป๋นหยัง เป๋นหยัง มึนๆ ในปะกั๋น ผู้ก็มาอยู่เนอะ ปี้อ้ายลื้อโลงเฮาเนอะ ปี้อ้ายไต้โหเฮา ตั๋วแทนปี้น้องตางบันทินะ ขอบคุณปี้อ้ายเฮา โฆษก อันนี้เป๋นโฆษกเหมือนกั๋น ศิลปินเหมือนกั๋นเด้อนี่นะ กับลุงใจ๋ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า อ๋อ แม่สมภัทรอะ เจ้า โอ้ แม่ย้อยสันทรายเนาะ นั่นแหละเจ้า แล้วเจ้า แม่ย้อยสันทราย ฝนตกก่อตุ๊ลุงตะปู๊นน่ะ ตกอ่อยซิๆ หน่อยเดียว เดี๋ยวนี้หายไปนี่ เจ้า อันนี้ตกจะหนักอะ โอ้ มันไปขอด มันก็จะเริ่มแล้วกะ มันจะเริ่มตกอะ เจ้า ถ้ามันตกก็ได้หดน้ำดอกเอาละ วันนี้นะ จะได้เผียว เผียววัดเผียววา เจ้า ลุงชัดเจนดีนะเจ้า โอ้ ฟัง 104 เนาะ เจ้า เจ้า สาธุ สาธุ 104 นี่ไปไก๋กะ ไปแถวหล่ายดอยน้อย หล่ายดอยแก้ว หล่ายดอยขุนตาลหั้นนะ 104 เนี่ย วันนั้นก็ ไหว้สาเจ้า แม่จัน แม่จันสี ตัวแทนบ้านกอกนะเจ้า แม่จันสี มีการตอบรับกับพี่แตนเดี๋ยวนี้เนาะ ได้ติดแล้วเจ้า จะยังไงก็พอใจแล้ว มะกอก แม่ก็ได้กับคุณครูพนัสเป็นตุ๊เนอะ อาจารย์เนอะ เจ้า เจ้า ได้กะ เอิ้นไปตางแม่วันตวย แม่เสมเขาตวยเนอะ ขอบคุณเลยเจ้า ขอบคุณอะ งานศพบ้านกอกกันแล้ว มันปะกั๋น แต่ว่าไปประมูลก็ปะหมู่เจ็ดกำอะ เออ กะ คือตำบลเลยเนาะ มันติดตามดูรายการเฮาตลอดเลยนะ โอ้ ขอบคุณหลายๆ พี่น้องยอง เนาะ เปิ้นเอาอู้ สมัยตี้เฮาไปนานไปยังเมื่อก่อนได้ไม่ได้ไปหน้า 17 กะ 17 กะไปนะ นั่นเนี่ย นี่เปิ้นจัดเป๋นร้อยกว่ากั๋นเนี่ย เมื่อก่อนไปนี่กะ เดี๋ยวนี้มีอยู่ เปิ้นหล่อเตียน แต่บ่ซื้อมาเป๋นเล่ม แล้ว เจ้า เจ้า แต่อีกก็ได้ยินดีพอใจเนาะ เจ้า โอ้ ป้าเจ้าหมู่นัก ขอบคุณหลายๆ เนอะ แต่ว่านี่ก็ไปหล่อเตียนน่ะ ไหว้ปิ๊กมา มาหล่อเตียนตี้วัดร่องนอด ปอหนาน ณัฐวินเขานะ บ้านปอหนานณัฐวิน เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เด้อ แม่หยัง แม่หยัง แม่ แม่ซ้อนเจ้า โอ้ แม่ซ้อนลี่อะ เจ้า โอ้ แม่ซ้อนก็หายไปเมินเนี่ย เจ้า มาตานแผ่นเจ้า แม่หว่างลุม แม่หว่างบุญ แม่หว่างบุญเนาะ เจ้า แม่หว่างบุญเจ้า ก่อนตุ๊ปี้เปิ้นก็โทรมาอีกอะกะ ตุ๊ลุง ตุ๊ปี้ปัน แม่หว่าง ตุ๊ปี้ปันน่ะ สบาย โทรหาก็บ่ติด มาตาน หายดีแล้วกะ พอดีอันนี้เฮาก็เตียวได้ไปปิ๊น ก็เจองานมาหลายวันละ ดี เจ้า สบายละ เป๋นว่าฮู้ข่าวอยู่วะ ข่าวกะ ฟังเอิ้นโทรแต่เดิมบ่ติดเลย เป๋นพลังเงียบไป ไปเป๋นหยัง ฟัง ฟังตลอดเนาะ เจ้า โอ้ ยินดี ขอบคุณใจตุ๊ลุงเด้อ พี่น้องเมืองลี่ สาธุ แม่ซ้อน แม่ซ้อน ปู๊น ไปอยู่แม่หว่าง แม่หว่างบุญลี่ปู๊นนะ เสียงเปิ้นแม่บุญปันนะ จอมแจ้ง ฟังกั๋นอยู่ แม่บุญปัน จอมแจ้ง เจริญปอน นมัสการเจ้า แม่หยัง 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 แม่นิ้ว แม่นิ้ว แม่อายเนาะ แม่แหลง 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 เจ้า ฟังตั้งแต่เมื่อตุ๊ลุงเปิดเพลงแล้วเจ้า โอ้ แม่แหลง ไหว้พระตวย สวดมนต์ตวย ตุ๊ลุงอะ แม่อายมาแล้วเด้อ ต๋อนนี้นะ เจ้า ผู้ก็สวดมนต์ตวยกั๋นแถมเนาะ เอาอย่างเอี้ยกะ เจ้า ก็ต้องขอบคุณป้อน้อยบุญปันตวยนะ เปิ้นบอกไลน์ โอ้ แต่กะ ตุ๊ลุง ก่อนจะไหว้พระก็กราบนึ่งเนี่ย เจ้า แล้วก็เอาอิมินากะ ขอบคุณป้อน้อยบุญปันด้วยเด้อ เจ้า แม่นิ้ว ฝนตกก่อแม่นิ้ว ตะปู๊นน่ะ หาฝน มันตกวิบป๊อดวิบป๊อด ตกน้อยๆ เหมือนกั๋นน่ะ มันตกเหมือนกั๋น บ่กั๋วเสียงอะ ฟ้าก็ฮ้องนะ โอ้ มันได้มืดบอด มันบ่ตก มันไปตางใดแล้ว มัน วันนี้วันพุธเนี่ย เอาครับ โห ได้คิวแล้ว มันฮ้อน ฮ้อนอยู่ มันฮ้อน มันมืดขนาดน่ะ แต่ว่าก็มืดแล้วก็บ่ตก แต่คืนนี้ก็ตกเห็นน้อยเดียว เออ ดีกะ นี่ถ้าจะตกอยู่ น้ำมืดอยู่ ถ้าจะตกอยู่เน้อเนาะ เจ้า ขอบคุณแม่นิ้วเน้อ เจ้า แม่ศรีนนท์ ศรีจม เขาตางปู๊นดู ฟังกั๋นอยู่ ไปตางป้อเล็กณรงค์ กิตติวงศ์เด้อเน้อ ตุ่นมือ แม่ฟอง ห้องสิทธิ์เขาเนี่ย ป่าแดด ป่าแดด แม่ขันแก้วเขา เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน้อ แม่น้อยอุตุดี ลำปาง ว่าไหนน้าน้อยเจ้า แม่น้อยอุตุดีเนาะ เจ้า ฟังตุ๊ลุงตลอดนั่นเออเจ้า คือแล้วก็ฟังพระอาจารย์ด็อกเตอร์เปิ้นก็อู้ม่วนดีเนาะ โอ้ จะดีอะ อันเปิ้นออกวันพุธ เจ้า ลิงก์สัญญาณมาเถอะ ได้ฟังท่านอาจารย์ด็อกเตอร์ เจ้า ลำปางเนาะ แม่เนาะ เจ้า ฟังบุญญาวัฒน์ อ๋อ ชัดเจนดี ฟังตุ๊ลุง บุญญาวัฒน์เนาะ เปิ้นเปิด 4 โมงกั๋นเนาะ เปิ้นเปิดตี 4 กั๋น ได้ 3 โมงเนาะ จ้า 2 โมงก็เปิดละ อ๋อ อั้นกะ เจ้า โอ้ ก็นึกว่าเปิ้นเปิดตี 4 หมายความว่าเปิด โอ้ แล้วก็เปิด 2 โมง อัน 2 โมงเซ็งอยู่เจ้า แล้วก็ เดี๋ยวเปิดสักกำ อัน รอสักกำกะ อ๋อ มีอันนี้เลยเจ้า ปี้ว่าได้ฟังเพลงเก่าอยู่อะ เจ้า โอ้ ดีแล้ว ดีแล้ว สาธุ สาธุนะแม่น้อยเน้อ พูกโทรมาแหม เจ้า สาธุ เจ้า ไหว้สาเจ้า สาธุเจ้า เอิ้นไปตังปิ๊กอ้ายไต้โห ตุ๊ลุงคำคุณเน้อ หลายปิ๊กนี่นะ ทองจันทร์ หานขว้าง ท่านเลขาเจ้า เลขานายก อันนี้ก็โตเกยหมุนงานตวยกั๋น เจริญปอน เจ้า เจ้า อ๋อ อันนี้แม่หยังก่อ แม่ไพ แม่ไพ แม่ไพมาแล้ว ตั๋วแทนปี้น้องบ้านขว้าง โอ้ แจกกุดวาน แม่ไปซื้อนี่ ตั๋วแทนปี้น้องบ้านขว้าง เจ้า มันตกแล้ว ตกหน่อยเดียวแม่ ตกเลย มันตก ไอ้น่ะ นี่ก็ตกหน่อยเดียว เออ มาไปวัดเหรอ ไปเจ้า ฝากขอบคุณท่านพระครูด้วยเน้อ กราบไหว้สาเปิ้นด้วยเน้อ เจ้า ท่านขุนพันธ์ ขุนพันธ์ เจ้าคณะตำบล เจ้า ได้ปะกั๋นจัดบุญ เจ้า เออ ขอบคุณ สบายดีเนาะ เออ สบายดีเจ้า สบายดี เอิ้นไปตังแม่ไข่แก้วตวยเนาะ แม่ไข่แก้ว เปิ้น เจ้า อยู่อัน บ้านเซ็ง บ้านเซ็ง ฟังกั๋นอยู่เนาะ ก็ขอ เจ้า ก็ขออัน หมู่น่ะ หมู่ช่วงรถถีบอะ อันน่ะ อ๋อ ตี้นักปั่นจักรยานแข้งทองน่ะเนาะ ปั่นจักรยาน เออ เจ้า ขึ้นมาบนดอยหน่อย ปิ้นหมู่ ปิ้นหมู่แหละ มันลองก๋ำลังก็ เจ้า ขึ้นมาบนดอย มันเจ้ามันแรง เจ้า ตังอำเภอโจยไพฑูรย์เขาก้า นี่น้ำดิบหลง น่าจะขึ้นมา เจ้า ปี้น้องสะปุงของก้า เออ เออ ตังเหล่าดูก็มานี่ เปิ้นขี่มาเป๋นจุ้มเป๋นหมู่กั๋นเนาะ จะได้มันไก่เด้ เป๋นหยัง เอาเสียงมาก่อนแล้วกั๋นน่ะเนาะ เจ้า ขอบคุณแม่ไพเน้อ เจ้า สาธุ เอิ้นไปตังไพเหมือนกั๋นเน้อ แม่ไพ อำภาพันธ์ ชัยเมืองยอง ปี้น้องหลายปี๋นะ ติดแล้ว ติดแล้ว หลวงตาเกต อ๋อ หลวงตากฤษมาแล้ว เออ มันติด เออ โอ้ แขกเยอะจริงๆ นะอาจารย์นะ เออ ครับ หลวงตากฤษ เออ เดี๋ยวจะบิณฑบาตแล้ว ปาง โอ้ ไปเจ้าได้ ตี 5 ซาวอะ อ๋อ ตี 5 ซาวออก ตี 5 ซาวออกเนาะ ครับ ขอบคุณครับ ไหว้สาครับ โอ้โห หลวงตากฤษนะ เปิ้นก็ฟังตอนเจียงดาวปู้นนะเนี่ย โอ้โห เปิ้นมากุมข้าว ตี 5 ซาวก็ไปแล้ว ออกแล้ว เจริญปอน สายตี้ 26 เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล ติดแล้วแม่ ติดแล้ว 089 เข้าหมายใหม่ 9556506 เจริญปอน สายใหม่เข้ามา ลายแก้วขนมเส้นเจ้า อ๋อ แม่แดง แม่แดงมาแล้ว แม่แดง วันตี้ 17 เนี่ย ถ้าเหินปอสะอิ้งขับรถใหม่ไหม จ้ะ ไปตานเกณฑ์นะครับ ปอสะอิ้งจะเป๋นโชเฟอร์สารถี อ๋อ ปอสะอิ้งก็บอกตะวา กัดปุดอะเจ้า เออ หมู่พากัดปุดได้ เจ้า เจ้า ไปกะ ไปกะ ปอสะอิ้งบอกตะวา เจ้า ไป เจ้า ลายแก้วก็เอาอันนั้นไปลอ เอาขนมเส้นไปลอ เจ้า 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 ได้เจ้า เออ วาลินนะเนอะ ขอบคุณหลายๆ เนอะแม่ เจ้า เจ้า สาธุเจ้า เออ สาธุ แม่แดงขนมเส้น ได้ตักกั๋นมื้อละนะ เปิ้นก็ฟังตลอด ปู้นตวยเนอะ แม่พาย ปู้นตวยน่ะ ตี้ดอยแดนต่องฝายอะ แม่สายพิณเขาน่ะ ปออดุลปาตีคำเขาน่ะ โอ้ เข้ามาใหม่ ปออดุลปาตีคำเขาน่ะ ปอหลวงศรีวังบังคมเนตรเขาน่ะ แม่ศรี แม่ปี แม่จำปี วงฟั่น ฟังอยู่เหรอ แม่จำปีอะนะ ทุ่งปู่แดง ไปตางปู้นก็ฟังกั๋นหลาย เหล่ายาวกานี่ เหล่ายาวเหนือ เหล่ายาวใต้ แต่ว่าวันซืนนี่ก็ตุ๊ปี้แอดเนาะ ต้านเจ้าคณะตำบลก็เสแดง ตุ๊ปี้แดงเข้ามาแอ่วดอยน้อยเนาะ มาไหว้ธาตุนี่ เหล่ายาวเหนือ เหล่ายาวใต้ แม่ขันเงิน ชัยกันทา โหนเข้ามาแล้ว แม่ขันเงินน่ะ หายหน้าหายต๋า วันนั้นไปปู้นน่ะ ไหว้ สาเจ้า เออ แม่หยัง แม่หยัง แม่จรูนนะ แม่จรูน แม่นแล้วเจ้า ปกปิงเมือง เอาจนได้ ปกปิงเมือง เจ้าได้ยินแล้วมันก็จื้นใจ๋อะเจ้า 17 ก็ไปตวยกั๋นก็ได้ก่ะ เอาปอไปอะ ไปตานเตน ไปเมืองแป้ ฝนตกสิ ฝนตกเหมือนกั๋นเนี่ย ตกหน่อยนะ ต๋อนเนี้ย ตกปอหลายแม่ ตกเม็ดบ่ใหญ่อะเจ้า จักกะ โอ้ ก็ดีแล้วฮะ จบเวลาแล้วแม่ จบเวลาพอดี โอ้ เจ้า แตนโทนสายกั๋นเนี่ย พวกเจ้าก็โทนกั๋นให้เนาะ เดี๋ยวโทนให้หน่อย โทนให้หน่อยเนาะ โอ้ ขอบคุณแม่จรูนเนอะ แม่น้อยกาดนัด ป้อน้อยบุญปั๋น มโนคร แม่ศรีทร หนองบัว ชัยปราการ พระอาจารย์สมเพชร ปัญญาโน แม่สุแก้ว ศรีโพธาราม แม่สวรักษ์ ชัยปราการ แม่สุแก้ว ศรีลาภรณ์ ป้อหนานจันทร์ หนองเขต 1 แล้วก็ป้อหนานอ้าย แพะโป่งเน่อ แพะโป่ง แม่เพ็ญขาวเตี้ย แม่พร หนองวัวแดง หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ แม่สายทอง ธัญญาแก้ว แม่จันโสม มณีจักร หลังกาดแม่สาว แม่ปราณี หัวลิน สันทราย แม่ดวงดี น้ำลัด แม่อุ้ยอิน แม่สาบสะเมิง ลือหลวงเน่อ เรือปี้อ้ายไต้โห ลือหลวง บ้านธิ แม่สมบัติ แม่ย้อย สันทราย แม่จันสี มะกอก บ้านมะกอก แม่ซ้อน ปี้น้องปุ้น แม่หว่างบุญลี่ แม่นิ้ว แม่แหลง แม่อาย แม่น้อยอุตุดี ไร่นาน้อยลำปาง แม่ไพรนะฮะ บ้านขว้าง ตั๋วแทนปี้น้องบ้านขว้าง หลวงตากฤษ ปางโม่ จากเชียงดาว แม่แดงหลายแก้วเนี่ย แม่แดงขนมสิ้น แล้วก็แม่จรูน ปกปิงเมือง ได้อยู่ 27 สาย หอลืมผ่อนาฬิกา จบเวลาได้อีกนะโลงเน่อ พวกเจ้าปะกั๋นใหม่เนาะ จะล้ำเวลาเปิ้นจะมาถ่ายอยู่นี่ละนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ